আল্লাহর হাবিবে মেডি করের 3 দিন ফইয্যন্ত উয়াস। হযরতে জাবের আল্লাহর হাবিবর চেয়ারা দেইয়েরে বরদাশত গরিত ন ফারের, সইজ্য গরিত ন ফারের। আল্লাহর হাবিবরে হদ্দে, ইয়া রাসূলুল্লাহ, অনুমতি দিলে আঁই এক্কানা ঘরত যাইতাম। জাবেরর ঘর হারে আছিল? খন্দকর যুদ্ধর হাছে ঘর, দুঁর দি বাড়ি উজু। ঘরত যাইয়েরে বিবিরে হদ্দে, হুজুর 3 দিন উয়াস, মুজাহেদ অলে হাজার বেয়াগ্গুন 3 দিনর উয়াস। হুজুরে তো হনো হানা ন হায়, বরদাশত গরিত ন ফারি, সইজ্য ন অর। তোঁয়াত্তে হানা কি আছে, হুজুররে কি হাবাইত ফারিবা দঅত দিলে। বিবিয়ে হদ্দে, ও স্বামী, ঘরর মইধ্যে তো উল্লেখযোগ্য কিছু নাই। 1 কেজির মতো ভুট্টা আছে, যৌ, 1 কেজির মতো যৌ আছে, গমত্তুন নিরস উগ্গা জিনিস, মেরা ছঅলর উগ্গা বাইচ্চা আছে, 1 বছর বয়স ন অয়, কুঁড়িলে জঁরাইলে অত কেজি 2 কেজি গোস্ত অইত ফারে। হযরতে জাবের ওই ছাগলরে জবে গইল্লো, অল্লো জবে গইজ্জে। এদ্দুরত হুজুরর হাছে দুঁর দি, ইয়া রাসূলুল্লাহ, অনে একজন বা দুইজন সাহাবা লইয়েরে আঁর ঘরত আইয়ন, আঁই সামাইন্য হানা ব্যবস্থা গইজ্জি। হুজুরে ফুছার গরের দে, ও জাবের, তোঁয়াত্তে হানা কি? হয় দে হুজুর, 1 সের আন্দাজ যৌ আছে, ফিস্তু হই বিবিরে, ছঅলর মেরা বাইচ্চা উগ্গা, 2-3 কেজি গোস্ত অইলে অইত ফারে, আড্ডি উড্ডি সহ। হুজুরে হয় দে অসুবিধা নাই। এলান গরি দিয়ে বলে, 1000 মুজাহেদ 3 দিনর উয়াইস্যারে জাবেরর ঘরত হানার দঅত, বেগ্গুন চলো। হযরতে জাবেরে, ইন বুখারী শরীফর ঘটনা অইবো। হযরতে জাবেরে হুজুরর এলান উনিয়েরে দঅতর ফিলের ঘর চমকি গেইয়ে, হন মুসিবতত ফইল্লাম। হুজুররে হইলাম একজন দুইজন লইয়েরে আঁর ঘরত আইবেল্লাই। ইয়া হুজুর তো দের 1000 মুজাহেদ 3 দিনর উয়াইস্যারে দঅত দি ফেলাইয়ে, আঁর ঘরত হানার দঅত বুলি আঁরার মান ইজ্জত বাঁচিবো না? যেদ্দুর ফইয্যন্ত মাইকর আবাজ যার মা বইন অল ফুইন্নন। হযরতে জাবেরে ডর হাইয়ে। হুজুররে দঅত দিলাম, একজন দুইজন লইয়েরে আইস্তাম হইলাম। বেগ্গুনরে দঅত দি ফেলাইয়ে, ভয় ফাইয়ে। মা বইন অল খেয়াল গইজ্জো না, রহস্যজনক কথা। হযরতে জাবের দুঁরি দুঁরি বাড়িত গেইয়ে। বিবিরে হয় দে, ইয়া কেন গরিবে দে? বিবিরে হয় দে? মাতন না। ইয়া কেন গরিবে দে? হুজুর তো 1000 মুজাহেদ 3 দিনর উয়াইস্যে। আর 1000 অইলেও কেন, হুজুরে হানা ফিনা হাইয়ে থাইকতো, তোরা তোরা হাইলে অইতো। ইয়া হদিনর উয়াইস্যে? 3 দিনর উয়াইস্যে। ইয়া আল্লাহর রসুলে তো 3 দিনর উয়াইস্যে 1000 মুজাহেদরে আঁই জাবেরর ঘরত হানার দঅত বুলি হইয়েরে দঅত দিয়ে, ইয়া কেন গরিবে দে? ওয়া মা বইন অল ফুইন্নন বাজি, ফটিকছড়ির মাইয়া অল। বিবির নাম আছিল দে সাহালা রাদিয়াল্লাহু তাআলা আনহা। বিবিয়ে হদ্দে, অনে টেনশন কিল্লাই গইত্তা লাইগ্গন দে, স্বামীরে হদ্দে। অনত্তে হুজুরে কি আছে ফুছার ন গরে না? আর 1000 মুজাহেদ 3 দিনর উয়াইস্যা দঅত দিয়ে বুঝিলাম, ইয়ান ইত্তার রাহন না। অনত্তে হানা কি আছে ফুছার ন গরে না? হদ্দে গইজ্জে তো, অনে ন হন না? হদ্দে হই তো, হদ্দে অইয়ে তো। এহন তো জিম্মাদারি এদে আল্লাহ দে রসুলর হাছে গিয়ে গই, আঁরার কি টেনশন এডে? হযরতে সাহালা রাদিয়াল্লাহু তাআলা আনহা, হযরতে জাবেরর বিবি, স্বামীরে হদ্দে, টেনশন অনত্তে কি দরকার, আঁত্তে কি দরকার? অনত্তে কি আছে হুজুরে জাইন্নে, এর উফরে জিম্মাদারি লইয়েরে আল্লাহ পাকর ফক্কত্তুন ঘোষণা দিয়ে দে। ইন আইয়্যে দে, অনে টেনশন গরিবার কিছু নাই। অনে চেয়ারা হরাফ গরি ফেলাইয়ন, চেয়ারা ফরিষ্কার গরন, দুঁরি যাইয়েরে আঁসি আঁসি হুজুররে ঘরত লই আইয়ন। হযরতে জাবের গেইয়ে আল্লাহর হাবিবর আবার হাত চাই ধরি, খুশি আঁসি চেয়ারারে ফরিষ্কার গরি গরি আল্লাহর হাবিবরে হাত ধরি ধরি ঘরত আনের। আল্লাহর হাবিবে ফরমার, জাবেররে রুটি এহন বানানি শুরু গইত্তো মানা গইজ্জো, গোস্তরে চুলাত্তুন ন নামাইয়ো, আঁই আইয়নর ফরে হাম বেগ্গিন শুরু অইবো। হযরত আইয়েরে বইস্যে, বইয়েরে বলে জবানত্তুন লোয়াব মোবারক, ছেব মোবারক এক্কানা হেমেক্কি দে এডে ভুতর দি, এর ফরে হদে রুটি বানাইবাল্লাই দুই চাইরজন তৈয়ার গরো, সুবহানাল্লাহ। ইতারারে রুটি বানাইতো হঅ, তন্দুলর মইধ্যে ফোড়া শুরু গরি দিতো হঅ। ডেকচির ডাগদি হযরত বই গিয়ে, এডে জবানত্তুন সামাইন্য লোয়াব মোবারক ডেকচিত দিয়ে। এর ফরে আল্লাহর হাবিবে হদে মুজাহিদ অলরে ডাকো, নিজর হাতে রুটি লর, গোস্ত ডেকচিত্তুন লইয়েরে আবার ঘুরি রাখের। আঁত্তে লাদ্দে হানা ফিনা লইবার সমত ঘুরি রাইলে কেন বরকত থাইবো ফেন লার, সুবহানাল্লাহ। হযরতে ঘুরি রাখের, নিজর হাতে তুলিয়েরে গোস্ত লয় এবং রুটির উত এডে কি ফেলেট হডে ফাইবো ও বাজি? ও বাজি, ফেঁলা হডে ফাইবো, বর্তন হডে ফাইবো হঅ না? এদুগ্গুনরে বোয়াইবাল্লাই, হানা হাবাইবাল্লাই ঘরত জাগা আছে না? রুটির উত মইধ্যে গোস্ত লই লই দের, নিজর হাতে দিতে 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 হযরতে জাবেরে ফরমার, 3 দিনর উয়াইস্যা 1000 মুজাহিদরে আল্লাহর হাবিবে ফেট ভরিয়েরে হানা হাবাই দিয়ে। এর ফরে হযরতে জাবেরে ফরমার, ডেকচির মিক্কা হাপ্প হাপ্প চাইদ্দি, আঁত্তে বুঝত ন আইয়ের, গোস্ত আগে বেশ আছিল না এহন বেশি আঁই টের ন ফাইর। এর ফরে আল্লাহর হাবিবে হাইয়ে, হযরতে জাবেরে হদ্দে আঁরে হাবাইয়ে, এর ফরে হুজুরে হদ্দে ও সাহালা, জাবেরর বিবিরে ডাকের, এগিন লই যও, তুঁইও হঅ গই, তোঁয়ার হাছে হোরে যত আছে বেগ্গুনরে হাবাই দঅ গই। সুবহানাল্লাহ। ইবার নাম অইলদে রহমাতুল্লিল আলামিন, আকায়ে নামদার, জিগর গোশায়ে আমেনা, হাবিবে কিবরিয়া, সৈয়দুল আম্বিয়া, হযরতে আহমদ মুজতবা, মুহাম্মদ মুস্তফা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। আঁরাল্লাই নবী আলাইহিস সালামর জীবনীই তো করণীয়। ইসলাম ধর্ম মানে কি? ইসলামর হাম কি? আঁরা মুসলমান, মুসলমানে গইজ্জুম দে কি? মুসলমানে হাম গরিবো দে ইন হন্নিন? ইন হডেয়ার হাম? হন না। ইন তো বেগ্গিন আল্লাহর হাবিবর জিন্দনি। এতাল্লাই হাদিসে পাকত আছে, হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার হাছে ফশ্ন গইজ্জে, ফশ্ন গরইন্যা অলে আল্লাহর হাবিবর জীবনীয়ান আঁরার সামনে তুলি ধরন না। ইতারা মনে গইজ্জিল দে হযরতে আয়েশা ঘন্টাকে ঘন্টা আলোচনা গরি আল্লাহর হাবিবর জীবনীরে বুঝাই দিবো, কিন্তু আল্লাহর হাবিবর জীবনী বুঝাইয়ে দে হযরতে আয়েশা কেবল দুয়া শব্দ দি, দুয়া শব্দ। এগুন কি? খুলুকুহু আল কোরআন, খুলুকুহু আল কোরআন। হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় বয়ান গরের, আল্লাহর হাবিবর 23 বছরর জিন্দেগি চঅ, 30 ফারা কালামে পাকরে চঅ। আল্লাহর হাবিবর 23 বছরর জিন্দেগিরে চঅ এবং 30 ফারা কালামে পাকরে চঅ। অর্থাৎ আল্লাহর হাবিবে 23 বছরর জিন্দেগিত 30 ফারা কালামে পাকরে জাতির হাছে প্র্যাকটিক্যাল গরি দেহাই দিয়ে। 23 বছরর জিন্দেগিত হুজুরে 30 ফারা কালামে পাকরে প্র্যাকটিক্যাল গরি দেহাই দিয়ে, হাজ হারবার গরি দেহাই দিয়ে। এ হতাল্লাই হাদিস শরীফ ইন কি? এক কোরআন শরীফ, আর এক হাদিস শরীফ। কোরআন শরীফ মানি বেগ্গুনে জানন, হযরত জিব্রাইলর মাধ্যমে আল্লাহর হাবিবর হাছে 23 বছরর নবুয়তর জিন্দেগির মধ্যে অবতরণ অইয়ে, আল্লার হাবিবর হাছে আইস্যে, হুজুরে লেখিত ন জাইনতেন, ফরিত ন জাইনতেন। যারা লেখিত জাইনতো সাহাবায়ে কেরাম অল থাইকতেন, হুজুরে জিব্রাইলত্তুন মুখে মুখে ইয়াদ গইত্যেন এবং উগ্গা সাহাবারে ডাইকতেন, যারা লিখক, ইতারারে তাঁই লেখাইতেন। এগিনর নাম অইলদে কোরআন শরীফ। সাহাবা অলরে তাঁই লেখাইতেন, হুজুরে লেখিত ন জাইনতেন। আবার হুজুর সাহাবা উগ্গা আইলে ইবারে তাঁই লেখাইবো দে না। জিব্রাইল তো আয়াত যিবা লইয়েরে আইস্যে ইবা দিয়েরে গেইয়ে গই। আঁর হতা বুইজতে লাইগগন ন বা? এক্কান আস্তে আস্তে হঅন ফরিবো। আঁর গলাত আঘাত অইয়ে, অইছে গইত্যে গইত্যে। হযরত জিব্রাইল আলাইহিস সালামে আয়াত যিবা লইয়েরে আইস্যে, মাতন না। ইবা হুজুররে দিয়েরে গেইয়ে গই। তো সাহাবা যিবারে তাঁই লেখাইবো, হুজুরে ইবারে হই দঅন ন ফরিবো এগিন। আল্লার হাবিব আয়াত আতিক্কে ভুলি যায় বুলি, ছুডি যায় বুলি, হনো উগ্গা শব্দ হুজুরত্তুন ছুডি যায় বুলি, আল্লার হাবিবে মুখরে লাইত্যেন, তাড়াহুড়া গইত্যেন, কিল্লাই? ইয়াদ গরিবেল্লাই। আল্লার হাবিবে দে মুখ লাড়ি লাড়ি হষ্ট গরি আয়াতরে ইয়াদ গইত্যো চার, ইয়ানও আল্লাহ পাকে সইজ্য গরিত ন ফারের, সুবহানাল্লাহ। আল্লাহ পাকে ফরমাদ্দে, لا تحرك به لسانك لتعجل به، إن علينا جمعه وقرآنه، فإذا قرأناه فاتبع قرآنه، ثم إن علينا بيانه. আল্লার হাবিবে মুখ লারের কিল্লাই? ইয়াদ গরি লইবেল্লাই। জিব্রাইলর মুখত্তুন ফুনি হুজুরে ইয়াদ গরি লইবেল্লাই। যিবা লেখইন্যা আইবো, এত্তে ইবারে তাঁই লেখাইবেল্লাই। হুজুরে হঅন ন ফরিবো ন, বাইল্যা লেখ। হুজুরে ভুলি যায় বুলি, ছুডি যায় বুলি, মুখ লাড়ি লাড়ি ইয়াদ গরের। আল্লাহ পাকে ফরমাদ্দে, لا تحرك به لسانك لتعجل به। ও আমার হাবিব, অনে মুখরে লাড়াচাড়া গরন ফইত্যো ন, এত হরকত গরন ফইত্যো ন, এত তাড়াহুড়া গরন ফইত্যো ন, এত মেহনত গরন ফইত্যো ন, لتعجل به, জলদি ইয়াদ গরাইবেল্লাই। আল্লাহ পাকে ফরমার, إن علينا جمعه। আঁই আল্লায় দায়িত্ব লই ফেলাই, এই কোরআনরে জমা গরি দঅন। এই আয়াতর ডাগদি ইমামে বুখারী রহমতুল্লাহ আলাইহি তফসির লেখের, في صدرك، في صدرك, অনর সিনার ভুতরে জমা গরি দঅন, আঁই আল্লার দায়িত্ব। وقرآنه, ইমাম বুখারী সাহেব ফরমার, بلسانك, অনর জবান দিয়েরে ফরাই দঅন, ইয়ানও আঁর দায়িত্ব। إن علينا جمعه وقرآنه। অনে ইয়াদ গরিবেল্লাইও চেষ্টা ন গইজ্যুন, হষ্ট ন গইজ্যুন, মুখ দিয়েরে ফরিবেল্লাইও হষ্ট ন গইজ্যুন। হাঁ, অনে কি গরিবেন দে? فإذا قرأناه فاتبع قرآنه। আঁই যহন কোরআন ফরি, অনে ইয়ান মন দিল দিয়েরে ফুনি থাইবেন। ইয়ত উগ্গা ছোডোহাডো ফস্ন। আঁরার উস্তাদ অলে হইয়্যে ইন হইদ্দে রে বা। হুজুরর হাছে কোরআন আইন্যে দে হনে? এক্কানা এক্কানা মাতন ফরিবো, প্রয়োজনে হাছে আইয়ুন আস্তে আস্তে। কোরআন হনে আইন্যে দে রে বা? জিব্রাইল আমিন। কিন্তু আল্লাহ পাকে ফরমাদ্দে, فإذا قرأناه, যহন আমি কোরআন ফরি। এহন কোরআন ফরেদ্দে আল্লায় না কোরআন ফরেদ্দে জিব্রাইলে? আঁই দেখিদ্দে জিব্রাইলে ফরের, আসলত জিব্রাইল ন, আল্লায় ফরেদ্দে। ইয়ান বুঝিবাল্লাই ফিছত্তুন কিছু হতা বুঝি আইয়ন ফরিবো। হাদিস শরীফত আছে, আল্লাহ পাকে যহন কোরআন অবতীর্ণ গরিবার ইচ্ছা গরে, এহন তো আর ন গরের উবা, যেত্তে গইজ্জে এরি। কোরআন অবতীর্ণ গরিবার ইচ্ছা গরে, এডে বলে উগ্গা ঝন ঝন গরি শব্দ অয়, ইন বড় বড় শব্দ। হাছে হোরে যত ফেরেস্তা আছে, বেগ্গুন বেহুশ অই যায়। হাছে হোরে মানি খোদারে ডাক দিতো হনো ফেরেস্তা নাই। হাছে হোরে মানি এডে আল্লাহ হাছে এরি অবাজি। এগুন বেগ্গুন বেহুশ অই যায়। হযরতে জিবরাইল আমিনও বেহুশ অই যায়। ঠিক আছে না? আল্লাহ পাকে আয়াত যেগুন অবতীর্ণ গরিবেন, এগুন বলে হযরতে জিবরাইলর সিনার ভুতুরে রেকর্ড অই যায়। জিবরাইলর সিনার ভুতুর রেকর্ড অই যায়। সর্বপ্রথম উশত আইয়্যে হযরতে জিবরাইল আমিন। প্রথম উশত আইয়্যে দে হন? জিবরাইল আমিন। তইলে আইয়ুন, আল্লাহর মইধ্যে আয়াত যিবা অবতীর্ণ গরিবেন, ইবা জিবরাইলর সিনার ভুতুর কি অই গেইয়্যে? রেকর্ড অই গেইয়্যে। তই রেকর্ড অইয়্যে দে এগিন হার হতা? মাতন না বা? আইয়ুন, হতার হতা আজিয়ে অথবা হালিয়ে বাবুনগরর মোহতমিম সাব হুজুর, বর্তমান বেগ্গুনর মুরব্বি ইবা, উদাহরণ দিবার লাই ইবার নাম লোয়া ফরের আঁত্তে। বাবুনগরর মোহতমিম সাব হুজুর, আল্লামা শাহ মুহিবুল্লাহ বাবুনগরী সাব হুজুর আলোচনা গইজ্জে, হনো কিয়ায় হুজুরর বয়ানরে রেকর্ড গইজ্জে। কি গইজ্জে রে বা? রেকর্ড। হুজুরর ভক্ত মহব্বত গরে আকিদারে, হঅরর দোয়ানর মইধ্যে হুজুরর ওয়াজ ইয়ান ছারি দিয়ে মোবাইলত্তুন। অনরা কি মোবাইলে ওয়াজ গরের হইবেন, না বাবুনগরর মোহতমিম সাবে ওয়াজ গরের হইবেন? হইবেন লা বা। পাকিস্তান আমলর ঘটনা। আঁই এহনো পাকিস্তানত এত বড় জমানা ফাই দি ন। ন বুঝো, আগে তে ন হইতাম, হন মুসিবতত ফরি, ইয়া হইদ্দি। কেন হ? আঁশের ইতারা টর ফার। পাকিস্তানর ঘটনা, আঁরা পাকিস্তানর দুনিয়াত আইস্যি হবা, এত যুদ্ধ গরিবার টাইম ন আঁরাত্তে নে। ছোড আছিলাম। আঁর বদ্দা তারা আরেক্কানা বড় অইবো মনে অয়। মনে ন, অবইশ্য অইবো। তই একজনে বলে রেডিও কিন্নি, এহন তো রেডিও মেডিও নাই হবা। বেগ্গিন এডে সাইবার ভুতুর ঢুকাই ফেলাইয়্যে এহন। এডে বেগ্গিন। বেগ্গিন মানি যা অইত্তারে বেগ্গিন। আরো কিছু অইলে অই ন, এডে ঢুকাইবো দে, আর লাইগতো ন হনো কিছু। রেডিও। রেডিও যেত্তে খবর চাইজ্জে, ইতে বলে কিস্তা হদ্দে আইয়ুব খানর হতা, হার হতা? ইতে বলে কয়েকবার বন্ধ গরি, কয়েকবার ছারি চাই, খালি হার হতা হয়? হদ্দে আঁই তোরে এদুন ফইসা দি কিনি আন্নি দি, আইয়ুব খানর কিস্তা হইবার লাই নে, এক্কো আছাড়ে বলে ভাঁঙি ফেলাইয়্যে। রাইত দিন 24 ঘন্টা তুই আঁর নাম একবারও ন লবি নে? অ বেডে বইজ্জে they in বাইর অদ্দে, মাতো না বা। বুঝাইতাম চাইদ্দে কি? এত্তুন বাইর অদ্দে ইন কি? বরন হইদ্দে ন বুঝে ফেনলার। আঁই ফুরানা ওয়াজ গরিদ্দে অবা। আঁর তো নতুন ওয়াজ নাই এডে। বরন মানে ন বুঝো না, তুঁই হইবা দে রেকর্ড গইজ্জে হঅ না। আঁই ইয়ান ন হইদ্দে এরি কেন হঅ? এডে ভুতুর যিন বইজ্জে, এগিন ছারেদ্দে, তইলে অদর হতাত আইয়ো না অবা। আল্লামা শাহ মুহিবুল্লাহ বাবুনগরী দামাত বরকাতুহুমুল গালিয়া, বারাকাল্লাহু তাআলা ফি হায়াতি, বেগ্গুনে হন আমিন। আঁরা হুজুরর লাই এত দোয়া গরিদ্দি, হুজুরে চিন্তা ন গরের, হুজুরে হদ্দে ফেনশন খাইদ্দি। কি খাদ্দে? ফেনশন বুঝো না অবা? মানি চঅরি শেষ অইয়্যে, হদ্দে ইন এনে ওভারটাইম খাইদ্দি। হুজুরে ইন লই টেনশন ন গরের, এতাল্লাই হনিকিয়ারে ডরাই হতা ন হয়তো। আঁরার প্রধানমন্ত্রী আছিল দে আগে ইবারে শেখ হাসিনা, মোদি হুজুরর হায়াতত ঘুমুত বাইর গইজ্জে নি একবার আঁই হইত ন ফারি। আইচ্ছা নি হইয়্যে দে আমি সে। কি হইয়্যে দে? শেখ হাসিনা হইদ্দে হনোদিন ঘুমুত হনো হইয়্যে নি হনো হইত ন ফারি, কিন্তু চেতনত বাফর ফোয়ায় ন হয় হনোদিন, হইয়্যে নে? ন হয়। তো হনিকে হইলে হুজুর অনে এন গইত্তা লাইগ্গন দে, হদ্দে ফেনশন খাইদ্দি। আঁরে মারি ফেলাইলেও টেনশন নাই, হয়াত বেশি গিয়ে আঁত্তে আরো। হদ্দে উয়াইজ্জা অল গিয়ে গই, ছাত্র অল গিয়ে গই। আইচ্ছা যাক, আঁই হইদ্দে হুজুর আল্লাহ বাঁচাই রাখক আরো। মাতো না, আল্লাহ আরো বাঁচাই রাখক, বউত দিন ফইজ্জন্ত রাখক। আইয়ুন। তইলে আঁই এক্কানা সেতি টেতি হতা হইত ন ফারি দে, গোস্সা ন অইয়ো না বা। আল্লাহ বাঁচাই রাইলে অন আইদ্দে বছর যদি তারা দঅত দে, আঁই দঅত লইদ্দি ন, যদি দঅত দে, সুযোগ অইলে তারা এক্কানা হইয়ুম হতা। আজিয়া যেদ্দুর ফারি এদ্দুর হই। فإذا قرأناه فاتبع قرآنه। ইয়ান বুঝন ফরেদ্দে। আল্লাহ পাকে ফরমাদ্দে, আঁই যেত্তে কোরআন ফরি, তইলে যুদিও বা জিব্রাইলে ফরের ঠিক আছে, জিব্রাইল ইবা অইলদে টেপ, ইবা অইলদে মোবাইল, ইবা অইলদে টেপ রেকর্ড, ইবা অইলদে রেডিও। আঁর কথা বুঝত আইস্যে নে বা? এডে ভুতরে ইন কি গইজ্জে দে? বইজ্জে দে। রেকর্ড গইজ্জে দে হন না, এডে কি গইজ্জে দে? রেকর্ড গইজ্জে দে। হার কথা? আল্লার কথা। আল্লার কোরআনরে এডে ভুতর রেকর্ড গরি ছাড়ি দিয়ে দে। তইলে ফন্না হার ন? জিব্রাইলর ন, ফন্না হার? আল্লাহ পাকে ফরমাদ্দে, لا تحرك به لسانك لتعجل به، إن علينا جمعه। অনর সিনার ভুতরে জমা গরি দঅন আঁর দায়িত্ব। وقرآنه, এবং অনর জবান দিয়েরে ফরাই দঅন আঁর দায়িত্ব। তে অনে কি গরিবেন? فإذا قرأناه فاتبع قرآنه। আঁই যহন কোরআন ফরি, অনে মন দিল দি কোরআন্নিন ফুনি তাইবেন। فإذا قرأناه فاتبع قرآنه ثم إن علينا بيانه। আর এক্কান হতা আল্লাহ পাকে ফরমার, ও আমার পেয়ারা হাবিব, তাজদারে মদিনা, শফিউল মুজনবিন, আকায়ে নামদার, জিগর গোশায়ে আমেনা, হাবিবে কিবরিয়া, সৈয়দুল আম্বিয়া, হযরতে আহমদ মুজতবা, মুহাম্মদ মুস্তফা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, فإذا قرأناه فاتبع قرآنه ثم إن علينا بيانه। ও আমার হাবিব, অনর ভাষা আরবি, অনে আরবর জমিনত জন্মগ্রহণ গইজ্জন, আঁর কোরআনর ভাষা আরবি, সেই জইন্য অনে তারফরও কোরআন বুঝিত ন ফারিবেন, আঁই আল্লাত্তে অনরে কোরআন বুঝাই দঅন ফরিবো। ثم إن علينا بيانه। ইন আলেম ওলামা অলে বুঝিবো, ছাত্র অলে তালেবে এলম অলে বুঝিবো। ثم إن علينا بيانه। এডে তাকিদর উদ্দি তাকিদ, দরহারর উদ্দি দরহার। আল্লাহ পাকে ফরমাদ্দে, علينا, আঁই আল্লার জিম্মাদারি, অনরে কোরআনর মতলব বুঝাই দঅন। তইলে মুসলমান, ইয়ত্তুন এক্কান খেয়াল গরন ফরিবো। আল্লার হাবিব, আখিরি জমানার পয়গম্বর, দোনো জাহানর বাদশা, তাজদারে মদিনা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, যিবার 30 ফারা কালামে পাক অবতরণ গইজ্জে, বেগ্গুনত্তুন বড়, জন্মগ্রহণ গইজ্জে মক্কার জমিনত, হিজরত গরি গিয়ে দে মদিনাত, এর ফরেও, বেগ্গিনর ফরেও, আল্লাহ পাকে ফরমাদ্দে, কোরআন অনরে আঁই খোদাত্তে বুঝাই দঅন ফরিবো। কোরআন ইবা যুদি আল্লার হাবিবত্তে আল্লাহ পাকে বুঝাই দঅন ফরে, আঁই এদ্দে অনে যুদি এ হতা মনে গরি বাংলা বই চাই চাইয়েরে কোরআন বুঝিত তাইজ্জুম, আঁই কোরআনর তফসির বাংলা বই চাই চাইয়েরে গরিত তাইজ্জুম। মুসলমান, গেরামার ফরন ছাড়া, হনো ডইল্যা ফন্না ফরন ছাড়া, মাদ্রাসাত ফন্না ফরন ছাড়া, নহু, সরফ, মান্তেক, ফলসফা, হেকমত, হনো কিছু ফন্না ফরন ছাড়া আঁই ডাইরেক্ট কোরআন বুঝি ফেলাইয়ুম বাংলা বই চাই চাই। ইবা কি আকল অলার হতা না মুরুক্ক বেআকলর হতা? আল্লাহ পাকে ফরমার, لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا। আল্লাহ পাকে ফরমার, যে আখেরর উতি ইমান আইন্যে, আল্লার উতি ইমান আইন্যে, আল্লাহ পাকর বেশি বেশি স্মরণ গরিবো, ইয়াদ গরিবো। ইতাল্লাই আল্লাহ পাকে ফরমাদ্দে, আঁর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর জীবনী ইতাত্তে প্রয়োজন আছে, দরকার আছে। ইতে আঁর হাবিবর জীবনী চাই চাইয়েরে, আঁর হাবিবর জীবনীর মিক্কা নজর গরিয়েরে, জীবনীর মইধ্যে গবেষণা গরিয়েরে, জীবনী লইয়েরে চিন্তা ফিকির গরি গরি, ইতাত্তে কি গরন ফরিবো? হায়াত হাডন ফরিবো। এহন আইয়ো ন বাজি, আল্লার হাবিবর জীবনী, উজুরর খানা ফিনা আছে, উজুরর লেবাস ফোশাক আছে, উজুরর চলাফিরা আছে, উজুরর উডক বডক আছে, উজুরর হতাবাত্তা আছে। মুসলমান, আল্লার হাবিবর জীবনী আঁর আল্লায় করণীয়, বেগ্গিনর আলোচনা অই ন ফারিবো, হনকিয়ায় বেগ্গিন আমল গইত্তো চাইলেও গরি ন ফারিবো, চেষ্টা গরিবো। এ হতাল্লাই এক জাগাত এই জাতীয় আলোচনা গরি, হাটহাজারী মাদ্রাসার শেখুত তফসির, ইমামুল মাকুলাত, আল্লামা মাওলানা শাহ আবুল হাসান সাব হুজুর রহমতুল্লাহি আলাই। যখন জুনায়েদ বাবুনগরী সাবর বাফর হতা হইদ্দে অবা। আল্লামা আবুল হাসান সাব হুজুর এক জাগার মইধ্যে উগ্গুয়া শেয়ার লেখের, آب دریا را اگر نتوان کشید، آب دریا را اگر نتوان کشید، هم به قدر تشنگی باید چشید، هم به قدر تشنگی باید چشید. ওরে সমুদ্রর ফানি বউত আছে, বেগ্গিন যদি তুঁই ফান গরি ন ফারো, তোঁয়াত্তে ফিফাস যেদ্দুর আছে, এদ্দুর তো তুঁই ফান গরিত ফারিবা। আল্লার হাবিবর জীবনী বেগ্গিন আঁরার করণীয় ঠিক আছে, কিন্তু বেগ্গিন মতো আমল গরিত ফারিবো দে তো দুনিয়াত হনো কেউ নাই। আমার সাধ্য মতো আমি চেষ্টা গরি যাইয়ুম আল্লার হাবিবর জীবনী মতো আমল গরিবাল্লাই। হানা খাইতাম বইলে সুন্নত মতো হানা খাইয়ুম। চেয়ার টেবিলর হানা ইবে সুন্নতুন নাই। হন না? চেয়ার টেবিল উগ্গুয়া ন আছে, যাত্তে দইন দি বেড়া নাই, ইতে প্লাস্টিকর টেইট্টে এক্কান বারান্দাত বোয়াই আইজ্জে, আঁরারেও বোয়াই দিতো চায় এডে বাচ্চার গো হাবাইবাল্লাই। টেইট্টে এক্কান বোয়াই প্লাস্টিকর, অহদা গাছর গিন কিনি ন ফারে, দইন দি বেড়া নাই কি গরিবো। ইতে প্লাস্টিকর চেয়ার দুইয়ান চাইরগান কিনি, প্লাস্টিকর টেবিল এক্কান কিনি, সুন্নতর খেলাফ হানার ব্যবস্থা গরি আইজ্জে। ও ভাইয়ল, এগিনত আল্লার হাবিবে হনোদিন হানা ন হায়। এগিন হইলে ভাইয়লে ফুছার গরে, হয় দে হুজুর, চেয়ার টেবিলর হানা কি হারাম না? চেয়ার টেবিলর হানা? ফুছার গরে দে এরি, হারাম না? আঁই হই দিবা, তোঁয়ারে কি হারাম বুলি হইলাম না? তে কি হইতে চদ্দে? হয় দে হুজুর হালাল তো। আঁই হই দে আম ফাতাও তো হালাল। হাট্টল ফাতাও? আমার ন মাতর। বইজ্জেল কের? খাইবেন না? তো তুঁই এক গোছা হালাল তোয়াই তোয়াই হঅ নাকি? যত হালাল আছে বেগ্গিন হঅ না বা। এক। আরে হালাল বুঝিলাম, চেয়ার টেবিলত হানা হঅন ইয়ান সুন্নত তো ন, 100%। কি ন সুন্নত? তো সুন্নত মতো হানা আঁই মলই অলে যদি ন হাই, আঁই মুসলমান যদি ন হাই, আঁই সুন্নতর দাবি গরের দে ইতে যদি ন হাই, তো হনে হাইবো? মগ ফারার মগে হাইবো দে না, ডোম ফারার ডোমে হাইবো দে, মাতো না। কিরে বা, ডোমে দে মগে হাইবো দে না সুন্নত মতো? আগদি মৌলানা সাব বয়ান গইজ্জে দে, এডে হতা এক্কান হই হুন্নিলাম। যার মত রসুলর মতে একমত, তাকে বলে উম্মত। ইবার শব্দ ইবা আরেক ডইল্যা আছিল। আঁই শব্দ ইবা উন্নি দি ফেনীর হুজুরত্তুন। হাটহাজারী ফরিদ্দে এত্তে 42, 43, 44 বছর আগর হতা হইদ্দে অবা। মৌলানা আব্দুল হালিম সাব। ওই ফেনীত এক্কান বড় মদরস আছে, ওলামা বাজার মদরস হয়। ইয়ানর বড় মুরুব্বি, ইবার নাম অইলদে মৌলানা আব্দুল হালিম সাব। ইবা আনোয়ার শাহ কাশ্মীরি রহমতুল্লাহ আলাইহির ছাত্র। আঁরা যেত্তে হাটহাজারী ফরির, ইবা এডে মদরসত একদিনে বয়ান গরেদ্দে, হাটহাজারী মদরসর বার্ষিক মাহফিলত আঁই উন্নি দে হানিন এহনো আছে আঁত্তে। হুজুরে হদ্দে, যার মত রসুলর মতে একমত, তাকে বলে উম্মত, যার মত রসুলর মতে একমত, তাকে বলে উম্মত। যার মতর লয় রসুলর মতর লয় একমত অইত ফারিবো, তারে হইবো দে উম্মত। যার মতর লয় রসুলর মতর লয় একমত ন অইবো, মাতো না। যার মতর লয় রসুলর মতর লয় একমত ন অইবো, সুন্নি বনন দূরর হতা, উম্মত বইনতে খবর আছে। আল্লাহ মুসলমান জানি রাইবা, রসুলর মতর লয় একমত অন ফরিবো, রসুলর মতর লয় একমত অন ফরিবো। আঁরা হানা হাইয়ুম সুন্নত মতো। ঘটনা ফুনন এক্কান। হযরতে হুযাইফা ইবনুল ইয়ামান রাদিয়াল্লাহু তাআলা আনহু, বাফ সাহাবা, ফুয়া সাহাবা, হযরতে হুযাইফা। আইজকাল আঁরার দেশর বউত মাইনষে ফোয়ার নাম হুযাইফা রাকে। মাদ্রাসার খাতার মইধ্যে বউত হুযাইফা ফাই। মহব্বত গরি রাইক্যে দে এরি রসুলর সাহাবার মহব্বতে। আল্লাহ পাকে তারারে রসুলর সাহাবার মহব্বতে যারা নাম রাকের, আল্লাহ পাকে তারারে জাযায়ে খায়ের দান গরক। হযরতে হুযাইফা ইবনুল ইয়ামান, বাফ সাহাবা, ফোয়া সাহাবা। এডে এক্কান রহস্যজনক ঘটনা আছে, ইয়ান আবার হওয়া ফরিবো। আল্লাহর হাবিবর ফথম জেহাদর নাম অইয়্যে দে বদরর জেহাদ। মানি গুরা গুরা আরো অইয়্যে বড় বড় জেহাদ। হযরত মক্কাত্তুন মদিনা যঅনর ফরে বড় জেহাদ ফথমর নাম অইলদে বদর, ইবা অইয়্যে দে 2 হিজরিত। তার ফররগর নাম অইলদে ওহদ, ইবা অইয়্যে দে 3 হিজরিত। তারফর অইয়্যে দে খন্দক, ইবার দ্বিতীয়র নাম অইলদে আহজাব। ইবার নাম অইলদে খন্দক, ইবার দ্বিতীয় নাম অইলদে আহজাব, ইবা অইয়্যে দে 4 হিজরিত। ওহদর যুদ্ধত আল্লাহর হাবিব 50 জন সাহাবারে ওহদর ফাআরর এক্কান ঘাঁটিত তীর মারনর অভিজ্ঞতা আছে দে এইল্যা 50 জন সাহাবারে এরে দাঁড় গরাই দিয়ে, থিয়া গরাই দিয়ে। আঁই ঘটনা হইয়ুম দে, হনকিয়ার সমালোচনা গরিবার হেডাম যোগ্যতা হনো উম্মতর হাছে নাই, হনো সাহাবার সমালোচনা গরিবার। যেহেতু আল্লাহ পাকে ঠিয়ে সাহাবায়ে কেরাম অলর ফক্কে হই দিয়ে, রাদিয়াল্লাহু আনহুম ওয়া রাদু আনহু। আল্লাহ পাকে ফরমাদ্দে, আঁই তারা বেগ্গুনর উঅর রাজি অই গেই, ইতারা বেগ্গুন আঁই খোদার উঅর রাজি অই গেই। এডে আর হনো লারিবার সারিবার ক্ষমতা হনো বেডির ফুতর হাছে আছে না? নাই। এই ওহুদর যুদ্ধত 50 জন সাহাবা হযরতে আব্দুল্লাহ বিন জুবাইর রাদিয়াল্লাহু তাআলা আনহুর নেতৃত্বে এক্কান ঘাঁটির মইধ্যে তীর মারনর মাহের অভিজ্ঞ সাহাবা তারারে দাঁড় গরাই দিয়ে। আল্লাহর হাবিবে ফরমাইয়্যে, আঁরা যুদ্ধ গইজ্যুম আর বেগ্গুনে, ময়দানর মইধ্যে আঁরা জয় অই, আঁরা ক্ষয় অই, আঁরা জিত্তি, আঁরা উঁট্টি, এগিন হনো কিছু তোঁয়ারা ন চাইবা, তোঁয়ারার ঘাঁটির মইধ্যে তোঁয়ারা থাই যাইবা, নির্ধারিত জাগাত। জিতি গেলেও আঁরা, তোঁয়ারা ন নামিবা, আঁরা উঁডি গেলেও ন নামিবা। সাহাবায়ে কেরামত্তে খতায়ে ইজতেহাদি অইয়্যে, খতায়ে মুজতাহেদ অলত্তে যুদি খতায়ে ইজতেহাদি অয়, আল্লাহ পাকে তারারে এক্কান নেকি দান গরিবো। গুনাহ তো দূরর হতা, গুনাহ ভাঙ্গা ছাড়াও নাই এডে। ইতারাত্তে যুদি ভুল অই যায় গই মুজতাহেদত্তে হোয়ান সোয়াব ফাইবো? আঁর হতা বুঝিলন, মুজতাহেদ হারে হয় ইতারে তিন হইত ফাইত্তাম ন। যারা মুজতাহেদ অইবো বাস্তব, ইতারাত্তে যুদি গলতি অই যায়, সোয়াব হোয়ান ফাইবো? অমা মাতো না, এক্কান সোয়াব ফাইবো। আর যুদি ইজতেহাদ গরিয়েরে দুরুস্ত অয়, সহি অয়, কামিয়াব অয়, তইলে ডবল সোয়াব ফাইবো। 50 জন সাহাবাত্তুন 40 জনত্তে খতায়ে ইজতেহাদি অইয়্যে, সোয়াব ফাইবো। তারফরও কি ফাইবো? অমা ন মাতে কা? তারফরও সোয়াব ফাইবো। এডে গুনার হনো হতা নাই। আল্লাহর হাবিবে যুদ্ধ গরে সাহাবা অল লইয়েরে নিচে ময়দানত। এডে সাহাবায়ে কেরাম অল জিতি গেইয়্যে, কাফের অল উঁডি গেইয়্যে। 50 জনর উজুরে যেগুনরে দাঁড় গরাই দিয়ে, এত্তুন 40 জনে হয় দে উজুরে তো হইয়্যে, উদ্দেশ্য তো জিতনে না। ইতারা ইজতেহাদ আরেক্কান গরেদ্দে এরি। উজুরে জিতনে না, জিতি তো গেইয়্যে, আঁরা দুঁরি নামি গই, গনিমতর মাল লই গই। ওই 10 জন কমান্ডার সহ, ইতারা হয় দে না ন নাইম্মু, হুজুরে মানা গইজ্জে, ন নামে, কিন্তু 40 জন নামি যনর হারনে ওই সমত খালেদ বিন ওয়ালিদ রদিয়াল্লাহু তাআলা আনহু বড় সাহাবা, অত্তে মুসলমান ন অয়, তাঁই 300-400র মতো সৈন্য ফিছত্তুন আনি ওই ফারস যুন আছিল উন বেগ্গুনরে শহীদ গরি এবং ময়দানত নামি মারাত্মকভাবে মুসলমান অলরে আঘাত গরি ফেলাইয়ে, 70 জন মুসলমানরে ওহুদর যুদ্ধর মধ্যে শহীদ গরি ফেলাইয়ে। এরফরে সাহাবায়ে কেরাম অল ছাড়ানিট অই গিয়ে, মুসলমান এদিক ওদিক অই গিয়ে গই। এরফরে শয়তানে সুযোগ লর, হযরতে সাহাবায়ে কেরাম অল তো ময়দানত আছে, এক মিক্কা যনত আছে। হঠাৎ গরি শয়তানে উগ্গা আওয়াজ দিয়ে, ও মুসলমান অল, ফিছদি চঅ না, ফিছদি চঅ না। ফিছর মিক্কা, অর্থাৎ ফিছত্তুন দুশমন আইয়ের হইয়ে, অথচ ফিছদি আছিল দে হযরতে ইয়ামান, হুজাইফার বাবা ইয়ামান আছিল, ইবা অইলদে মুসলমান, সাহাবায়ে কেরাম অলে খেয়াল ন গরে, ফিছদি যাইয়েরে হামলা দি হযরতে ইয়ামানরে শহীদ গরি ফেলাইয়ে। হনে গইজ্জে দে? মুসলমান অলে। ন বুঝি, টর ন ফাই, ইয়ানল্লাই হযরতে হুজাইফা সারা জীবন হাইন্দি। আল্লাহ পাকে মুসলমান অলরে মাফ গরি দিবাল্লাই, কি গরি দিবাল্লাই? মুসলমান অলরে মাফ গরি দিবাল্লাই। আঁই ঘটনা আইস্যি, এ হতাল্লাই অনরারে ঘটনা হইলাম। ইয়ামান ইবা শহীদ অইয়ে যুদ্ধর ময়দানত, যদিও বা মুসলমানর হাতে কি গইজ্জে, ইবারে শহীদ গরি ফেলাইয়ে। ইবা অইলদে হযরতে ইয়ামান, হযরতে হুজাইফার বাবা। শহীদ অইয়ে দে হন যুদ্ধত? ওহুদর যুদ্ধত। তার ফরর বছর যুদ্ধর নাম অইলদে খন্দকর যুদ্ধ। খন্দক মানি বুঝাইয়ুম, এই খন্দকর যুদ্ধর মধ্যে ইবার দ্বিতীয় নাম অইলদে জঙ্গে আহজাব। হয় হিজরিত অইয়ে হইলাম, 4 হিজরিত অইয়ে হইলাম। মুহাদ্দিসিনে কেরাম অলে বিভিন্ন মত পোষণ গরের। হযরত ইমামে বুখারী রহমতুল্লাহ আলাইহি ফরমাদ্দে, হয় হিজরিত অইয়ে, 4 হিজরিত অইয়ে। খন্দকর যুদ্ধর আগে, খন্দকর যুদ্ধর আগে আল্লাহর হাবিব সাহাবায়ে কেরাম অলরে লইয়েরে ফরামর্শ গইজ্জে। হারারে লই? সাহাবায়ে কেরাম অলরে লই। এডে ভুতর উগ্গা বয়স্ক সাহাবা, ইবার নাম অইলদে হযরতে সালমানে ফারসি রদিয়াল্লাহু তাআলা আনহু। এতাঁই প্রস্তাব দিয়ে, ইয়া রাসূলুল্লাহ, এবারর মইধ্যে আঁরা ব্যতিক্রম এক্কান হাম গইজ্জুম। ইয়ান কি? চারি কিনাদ্দি মদিনাত কুঁড়ি ফেলাইয়ুম। মদিনাত কি ফেলাইবো? কুঁড়ি ফেলাইবো চারি কিনাদ্দি। ওই গর্ত গরিবো দেরি। এতাল্লাই ইবারে খন্দক হয় দেরি, খন্দকর যুদ্ধ। শেষ ফইয্যন্ত কুঁড়াকুঁড়ি শুরু অই গিয়ে। হযরতে জাবের রদিয়াল্লাহু তাআলা আনহু এক্কান ঘটনা বয়ান গরের। 3 দিন কুঁইজ্জে। আবার এডে আর মেডিন, যারা হজ গইত্তেন গেইয়ুন, উমরা গইত্তেন গেইয়ুন, হইত্তারো ন বা। ইন বাংলাদেশর নরম নরম মেডি ন, ইন বেগ্গিন কি? ফাত্তর, ফারুনও ফাত্তর, মেডিও ফাত্তর। ফাত্তরি ফাত্তরি জাগা। এগিন কুঁড়া শুরু অইয়ে, বেগ্গিন কুঁড়ের। 3 দিন অইয়ে, সাহাবায়ে কেরাম অলে হানা ন হায়, হদিন ফইয্যন্ত? আল্লাহর হাবিবও হানা ন হায় 3 দিন। হযরতে জাবের রদিয়াল্লাহু তাআলা আনহু কুঁড়েদ্দে এডে তার ভাগর জাগা যিয়ান ফইজ্জে, হদ্দুর কুঁড়ানর ফরে এডে বিরাট ফাত্তর ফরি গিয়ে। ফাত্তরল্লাই কুঁড়িত ন ফারের। ও এডে মাহফিল কর্তৃপক্ষ হারা আছো এক্কানা, রং চা টং চা অইলে গরম চা আনো না। বেদ্দ ইয়ে কুঁড়র ডইল্যা অইলে হাম অইবো না বা। ফাত্তর ফইজ্জে বিরাট, কুঁড়িত ন ফারের, হনে? হযরতে জাবের রদিয়াল্লাহু তাআলা আনহু। হুজুররে হঅদ্দে, ইয়া রাসূলুল্লাহ, আঁর ভাগর জাগা যিয়ান ফইজ্জে বেশাবেশি শক্ত, এডে ফাত্তর ফইজ্জে, ভাঙ্গিত ন ফারির। আল্লার হাবিব ফরমাদ্দে, আঁই আইস্যুম। হযরতর হাতর মইধ্যে বলে কোদাল যিয়ান আছিল, ইয়ান দিয়েরে তিন্ন বাড়ি মাইজ্যে। মেডি এগিন ভাঙ্গি চুরিয়েরে সত্তিয়াসান অইয়েরে ধুল বালু বনি গেইয়ে, সুবহানাল্লাহ। এরফরে আল্লার হাবিবত্তে মাথার লম্বা চুল, মুখর লম্বা দাড়ি, শরীলর মইধ্যে কেশ আছে, ধুল বালু বেগ্গিন মাথায়, চেয়ারায়, শরীলে অই গেইয়ে। 3 দিন ফইয্যন্ত মেডি কোরের আল্লার হাবিব সহ। যার উসিলায় বেগ্গিন বানাইয়ে, যারে ন বানাইলে কিচ্ছু ন বানাইতো। যার উসিলায় বেগ্গিন বানাইয়ে, যারে ন বানাইলে কিচ্ছু ন বানাইতো। এই আল্লার হাবিবে মেডি কোরের, 3 দিন ফইয্যন্ত উয়াস। হযরতে জাবের আল্লার হাবিবর চেয়ারা দেইয়েরে বরদাশ গরিত ন ফারের, সইজ্য গরিত ন ফারের। আল্লার হাবিবরে হঅদ্দে, ইয়া রাসূলুল্লাহ, অনুমতি দিলে আঁই এক্কানা ঘরত যাইতাম। জাবেরর ঘর হারে আছিল? খন্দকর যুদ্ধর হাছে ঘর, দুঁর দিয়ে বাড়ি উজু। ঘরত যাইয়েরে বিবিরে হঅদ্দে, হুজুর 3 দিন উয়াস, মুজাহেদ অলে হাজার বেগ্গুন 3 দিনর উয়াস। হুজুরে তো হনো হানা ন হায়, বরদাশ গরিত ন ফারি, সইজ্য ন অর। তোঁয়াত্তে হানা কি আছে, হুজুররে কি হাবাইত ফারিবা দঅত দিলে? বিবিয়ে হঅদ্দে, ও স্বামী, ঘরর মইধ্যে তো উল্লেখযোগ্য কিছু নাই। 1 কেজির মতো ভুট্টো আছে, যৌ, 1 কেজির মতো যৌ আছে, গমত্তুন নিরস উগ্গা জিনিস, মেরা ছঅলর উগ্গা বাইচ্চা আছে, 1 বছর বয়স ন অয়, কুঁড়িলে জঁরাইলে অত কেজি 2 কেজি গোস্ত অইত ফারে। হযরতে জাবের ওই ছাগলরে জবে গইল্লো, ওই ছাগলরে ভুট্টো উনরে ফিঁইস্যি। আঁইও তো আওয়াজ গইত্তাম চাই, আঁরা ধ্বংস গরি ফায়দা নাই দে, এনে হতা হই যাইগি। ভুট্টো উনরে ফিঁইস্যি, ছঅল্লো জবে গইজ্যে। এদ্দুরত হুজুরর হাছে দুঁর দিয়ে, ইয়া রাসূলুল্লাহ, অনে একজন বা দুইজন সাহাবা লইয়েরে আঁর ঘরত আইয়ন, আঁই সামাইন্য হানা বেবস্তা গইজ্যি। হুজুরে ফুসার গরের দে, ও জাবের, তোঁয়াত্তে হানা কি? হয় দে হুজুর, 1 সের আন্দাজ যৌ আছে, ফিঁইস্তো হই বিবিরে, ছঅলর মেরা বাইচ্চা উগ্গা, 2-3 কেজি গোস্ত অইলে অইত ফারে, আড্ডি উড্ডি সহ। হুজুরে হয় দে অসুবিধা নাই। এলান গরি দিয়ে বলে, 1000 মুজাহেদ 3 দিনর উয়াইস্যারে জাবেরর ঘরত হানার দঅত, বেগ্গুন চলো। হযরতে জাবেরে, ইন বুখারী শরীফর ঘটনা অইবো। হযরতে জাবেরে হুজুরর এলান উনিয়েরে দঅতর ফিলের ঘর চমকি গেইয়ে, হন মুসিবতত ফইল্লাম। হুজুররে হইলাম একজন দুইজন লইয়েরে আঁর ঘরত আইবেল্লাই। ইয়া হুজুর তো দের 1000 মুজাহেদ 3 দিনর উয়াইস্যারে দঅত দি ফেলাইয়ে, আঁর ঘরত হানার দঅত বুলি আঁরার মান ইজ্জত বাঁচিবো না? যেদ্দুর ফইজ্যন্ত মাইকর আওয়াজ যার, মা বইন অল ফুইন্যন। ও, সাইন আর গরম নাই। আচ্ছা, যাক, আর হইতাম ন কিছু। ওবা, কি হইলাম? হযরতে জাবেরে ডর হাইয়ে। হুজুররে দঅত দিলাম, একজন দুইজন লইয়েরে আইস্তাম হইলাম। বেগ্গুনরে দঅত দি ফেলাইয়ে, ভয় ফাইয়ে। মা বইন অল খেয়াল গইজ্যন, এডে রহস্যজনক কথা। হযরতে জাবের দুঁরি দুঁরি বাড়িত গেইয়ে। বিবিরে হয় দে, ইয়া কেন গরিবে দে? বিবিরে হয় দে? মাতন না। ইয়া কেন গরিবে দে? হুজুর তো 1000 মুজাহেদ 3 দিনর উয়াইস্যে। আর 1000 অইলেও কেন, হুজুরে হানা ফিনা হাইয়ে থাইকতো, তোরা তোরা হাইলে অইতো। ইয়া হদিনর উয়াইস্যে? 3 দিনর উয়াইস্যে। ইয়া আল্লার রসুলে তো 3 দিনর উয়াইস্যে 1000 মুজাহেদরে আঁই জাবেরর ঘরত হানার দঅত বুলি হইয়েরে দঅত দিয়ে, ইয়া কেন গরিবে দে? ওয়া মা বইন অল ফুইন্যন বাজি, ফটিকছড়ির মাইয়াফুয়া অল। বিবির নাম আছিল দে সাহালা রাদিয়াল্লাহু তাআলা আনহা। বিবিয়ে হদ্দে, অনে টেনশন কিল্লাই গইত্তা লাইগ্গন দে, স্বামীরে হদ্দে। অনত্তে হুজুরে কি আছে ফুছার ন গরে না? 2500 মুজাহিদ 3 দিনর উয়াইস্যা দঅত দিয়ে বুঝিলাম, ইয়ান ইত্তার রাহন না। অনত্তে হানা কি আছে ফুছার ন গরে না? হদ্দে গইজ্জে তো। অনে ন হন না? হদ্দে হই তো, হদ্দে অইয়ে তো। এহন তো জিম্মাদারি এদে আল্লাহ এদ্দে রসুলর হাছে গিয়ে গই। আঁর আর কি টেনশন এডে? হনে হদ্দে? হনে হদ্দে অবা? ও মা বইন অল, এইল্যা মাইয়াফোয়া তৈয়ার গরিবাল্লাই আঁরা মহিলা মাদ্রাস বানাইর। মাতো না? আঁরার আমির উদ্দিন সাব ন না? এনে মাইনষে বোয়ালি সাব হয় ফানলা, না আরেক্কান কি হয়, হই ন ফারি। আঁই বউত দেইত্তারি ইবারে, মাঝে মইধ্যে আঁই দিলে দিলে দেখি ইবারে। দিলে দিলে, মতন সাব হুজুর আছিল দে হাটহাজারী, হুজুরর এডে যে বই থাইক্তো, ফরামর্শ গইত্তো মহিলা মাদ্রাসার। তাঁই হইত্তা যে দিবে মহিলা মাদ্রাস গইজ্জে, ফরে তো দেক্কি। আঁরা মাইয়াফোয়া অলরে, আঁরা মহিলা মাদ্রাসা এক্কান গইজ্জি বা ফতেপুরত। 400-র ঊর্ধ্বে ছাত্রী আছে আল্লায় দিলে। 5 বছর অইতে দওরায়ে হাদিস চলের। এক্কান বিল্ডিংঅর হাম চলের, অবা মনত আইস্যে হিসাবে হইদ্দি। ছাতে বুদে 7000 স্কোয়ার ফুট। ছাতে বুদে 7000, ফইল্যা 2500 ঢালাই গইজ্জি। কিছুদিন আগে ছাত ইয়ান আইজো খোলা ন যায়, এই বিশিদবারে খুলিবো ফরশু। 3000 গইজ্জি আবার, 3000-এ 2500-এ 5500, আর 1500-র ফাউন্ডেশন দিয়ুম, আল্লায় দিয়াইলে। এই এক মাসর ভুতরে আর 1500-র ফাউন্ডেশন দিয়ুম, মোটে বুদে 7000 স্কোয়ার ফুট, 10 গন্ডা 1 করা জাগা, কিছু রাস্তাল্লাই রইয়ে নি, এই 10 গন্ডা 1 করা জাগা লোয়া গিয়ে মহিলা মাদ্রাসাল্লাই। হামিদিয়া মহিলা মাদ্রাসা, হামিদিয়া মহিলা মাদ্রাসা। ইয়ান আঁরার মাদ্রাসার ফুক ঢাকদি জাগা লোয়া গিয়ে, মাদ্রাসার জাগা লই বাজাইয়ে। আর 1500-র হাম শুরু গরা যাইবো আল্লাহ পাকে দিলে কিছুদিন ফরে। মোট 7000 অইবো ছাত ইয়ান। দোয়া চাই। ফাউন্ডেশন চাইরতলা দিয়া গিয়ে, ভালা ইঞ্জিনিয়ারত্তুন ফরামর্শ লোয়া গিয়ে। ইঞ্জিনিয়ার ইবা আবার আঁরার ছাত্র, ওই বাবুনগর মাদ্রাসার মসজিদত যিবা প্ল্যান গইজ্জে, ইবা ফতেপুর মাদ্রাসাত মেশকাত ফইজ্জন্ত ফইজ্জে, হাটহাজারীত্তুন দওরা ফইজ্জে। ওই ঢাকার মইধ্যে হন ভার্সিটি আছে দে নামি দামি, কি হয় দে ইয়ান? ইঞ্জিনিয়ার ন আছে না ওয়া, কি হয়, বুয়েট, বুলেট হয় দে না বুয়েট হয় দে? বুয়েটর ছাত্র, বুয়েটর ছাত্র। ইঞ্জিনিয়ার আনোয়ার সাব, বাড়ি সাতকাইন্যা ফেনলার। এইবা প্ল্যান দি, এই হিসাবে হাম চলের, চাইরতলার ফাউন্ডেশন দি। ও দোয়া চাই, সুযোগ ফাইলে দয়া গরিবেন। ইয়ান বিছকান্দি ঢাকদি রাখন না ফাগত, ওইয়ানত আইয়ুন। হযরতে সাহালা, ও মা বইনঅল, হুনো না বা। হযরতে সাহালা রদিয়াল্লাহু তাআলা আনহা, হযরতে জাবেরর বিবি, স্বামীরে হদ্দে, টেনশন অনত্তে কি দরকার, আঁত্তে কি দরকার? অনত্তে কি আছে হুজুরে জাইন্নি, এর উফরে জিম্মাদারি লইয়েরে আল্লাহ পাকর ফক্কত্তুন ঘোষণা দিয়ে দে। ইন আঁই এদ্দে, অনে টেনশন গরিবার কিছু নাই। অনে চেয়ারা খারাপ গরি ফেলাইয়ন, চেয়ারা ফরিষ্কার গরন, দুঁরি যাইয়েরে আঁসি আঁসি হুজুররে ঘরত লই আইয়ন। হযরতে জাবের গেইয়ে আল্লাহর হাবিবর আবার হাত চাই ধরি, খুশি আঁসি চেয়ারারে ফরিষ্কার গরি গরি আল্লার হাবিবরে হাত ধরি ধরি ঘরত আনের। আল্লার হাবিবে ফরমার, জাবেররে রুটি এহন বানানি শুরু গইত্তো মানা গইজ্জো, গোস্তরে চুলাত্তুন ন নামাইয়ো, আঁই আইয়নর ফরে হাম বেগ্গিন শুরু অইবো। হযরত আইয়েরে বইস্যে, বইয়েরে বলে জবানত্তুন লোয়াব মোবারক, সেম মোবারক এক্কানা হেমেক্কি দে এডে ভুতর দিয়ে। এরফরে হদে রুটি বানাইবাল্লাই দুই চাইরজন তৈয়ার গরো, সুবহানাল্লাহ। ইতারারে রুটি বানাইতো হঅ, তন্দুলর মইধ্যে ফোড়া শুরু গরি দিতো হঅ। ডেকচির ডাগদি হযরত বই গিয়ে, এডে জবানত্তুন সামাইন্য লোয়াব মোবারক ডেকচিত দিয়ে। এরফরে আল্লার হাবিবে হদে মুজাহিদ অলরে ডাকো, নিজর হাতে রুটি লর, গোস্ত ডেকচিত্তুন লইয়েরে আবার ঘুরি রাকের। আঁত্তে লাদ্দে হানা ফিনা লইবার সমত ঘুরি রাইলে কেন বরকত থাইবো ফেনলার, সুবহানাল্লাহ। হযরতে ঘুরি রাকের, নিজর হাতে তুলিয়েরে গোস্ত লয় এবং রুটির এডে কি ফেলেট হডে ফাইবো অ বাজি, অ বাজি ফেঁলা হডে ফাইবো, বর্তন হডে ফাইবো হঅ না। এদুগ্গুনরে বোয়াইবাল্লাই, হানা হাবাইবাল্লাই ঘরত জাগা আছে না? রুটির মইধ্যে গোস্ত লই লই দের, নিজর হাতে দিতে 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 হযরতে জাবেরে ফরমার, 3 দিনর উয়াইস্যা 1000 মুজাহিদরে আল্লার হাবিবে ফেট ভরিয়েরে হানা হাবাই দিয়ে। এরফরে হযরতে জাবেরে ফরমার, ডেকচির মিক্কে হাপ্পো হাপ্পো চাইদ্দি, আঁত্তে বুঝত ন আইয়ের, গোস্ত আগে বেশ আছিল না এহন বেশি আঁই টের ন ফাইর। এরফরে আল্লার হাবিবে হাইয়ে, হযরতে জাবেরে হদ্দে আঁরে হাবাইয়ে, এরফরে হুজুরে হদ্দে ও সাহালা, জাবেরর বিবিরে ডাকের, এগিন লই যও, তুঁইও হঅ গই, তোঁয়ার হাছে হোরে যত আছে বেগ্গুনরে হাবাই দঅ গই। সুবহানাল্লাহ। ইবার নাম অইলদে রহমতুল্লিল আলামিন, আকায়ে নামদার, জিগর গোশায়ে আমেনা, হাবিবে কিবরিয়া, সৈয়দুল আম্বিয়া, হযরতে আহমদ মুজতবা, মুহাম্মদ মুস্তফা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। ও ভাইয়ল, আরো কিছু হতা হইয়েরে অদর হতাত যাইয়ুম। আঁই ঘটনা বাইর গইজ্জিলাম দে হুজাইফার। ইবার বাফরে লইয়েরে কিছু আলোচনা গরি ইয়ত আইস্যি, আর কিছু এন্দি হইয়েরে যাইয়ুম গই। এডে 6 দিন ফইজ্জন্ত মেডি খুইজ্জে। হদিন? মক্কাত্তুন কাফের অল, সদ্দার অল, মাতবর অল, বেগ্গুন আই গেইয়ে। ইন কোরআন ফরদ্দে কিল্লাই, মদিনারে এক্কান এক জাগার মইধ্যে গরি ফেলাইয়ে, চারি কিনাদ্দি কুঁরি ফেলাইয়ে, কাফের অল এ কূলে ন আইবাল্লাই ডরে, হুজুরে চারি কিনাদ্দি কুঁরাইয়ে, কিন্তু এত্তার আবু জেহেইল্লো নাই, উতবাইয়ো নাই, শাইবাইয়ো নাই, উমাইয়া বিন খলফ নাই, উন বেগ্গুনরে তো বদরর মইধ্যে হেদ গরি দিয়ে, মাতো না বা। এহন নেতা যিবা আছে, ইবার নাম বলে আমর। ইতার নাম কি? মুসলমান, আমর যেত্তে নেতা বড়, ইতে বলে গাঁত ফালাইয়েরে এ কূলে চলি আইস্যি। বেশি বড় নেতা দে এরি। এ কূলে আইবার হতা নাই, ন আইবাল্লাই গইজ্জে, তে আই গেইয়ে। তার লয় আর এক্কানা ছোডো হাডো বাঁদর অল ন আছে না, বড় বাঁদরর লয় ছোডো বাঁদর ন তায় ন বা, ইন আবার বুঝন ফরদ্দে না, তে এডে বড় নেতার উঁয়ারে মাঝে মইধ্যে তেনা ফাড়া নেতা দুগো ন তায় না, উনো ফার অইয়ে। আইয়েরে বলে চিক্কার আর, এ মুসলমান হন আছস আয়, আঁর লয় হন বেডির ফুত যুদ্ধ গরিবি আয়। হযরতে আলী, হুজুরর চাচতো ভাই, চাচতো ভাই, এত্তে শাদি ন গরে। হযরতে জাবেরে, হযরতে আলী ছোডো, হুজুরর চাচতো ভাই, অইতে যেত্তে তোয়ার, মোকাবেল তোয়ার, ফরিকে মোখালেফ তোয়ার, যুদ্ধ গরিবাল্লাই তোয়ার। হযরত আলীয়ে হয় দে, হুজুর, আঁই যাইয়ুম না। কিল্লাই, বিরিয়ানি হাইবাল্লাই নি? ন, বড় নেতার লয় মোকাবেলা গরিবাল্লাই। হুজুরে হয় দে না। তুঁই গুরা ফোয়া, তুঁই। কিছুক্ষণ ফরে বলে ইতে আরো চিল্লের, হযরত আলীয়ে হয় দে, হুজুর, আঁই যাইয়ুম না। অনুমতি হবার চাই। হুজুরে হয় দে, ওবা, ইবে আমর ন না, ইবে আমর ন না, তুঁই ইতার লয় হইল্লে যুদ্ধ গরিবা, তুঁই তো গুরা ফোয়া। হযরত আলী সইজ্য গরি ন ফারের, হতক্ষণ ফরে হদ্দে, হুজুর, আঁই যাইয়ুম না। হবার। তৃতীয় বারত হুজুরে হয় দে, ওবা, যঅ না, ফি আমানিল্লাহ। হযরতে আলীরে আল্লার উঅর ভরসা গরি হযরতে ছাড়ি দিয়ে। হযরতে আলী যঅনর ফরে আমরে হদ্দে, ও আলী, কিল্লাই আইস্যস দে? কিল্লাই আইস্যস দে? তুই হ ফইনর ফিডা হাইয়স, হ গাঁডর ফানি হাইয়স, দুনিয়াত আইস্যস দে হদিন অইয়্যে, এত মরি যাইবার লাই দুয়া দুই কে অইয়্যে? ইতে বুইজ্জে মারি ফেলাইবো বুলি। ইতে হদ্দে, আলী, গুরা ফোয়া, কিল্লাই আইস্যস দে? আইস্যস দে হদিন অইয়্যে, আঁরার দেশত ন হয় না, হ ফইনর ফিডা হাইয়স। ইন এই জবানর ফোয়ালরে হইলে বুইজতো ন ভাই না, অনরা আছন দে হইদ্দে। বলো তো সামনে আর ন হইবেন না, তো সামনে গাঁই তাই যাইয়ুম ন। অনরা যাইবেন গই, আঁই আর হডে থাকির এডে। یہ چمن یوں ہی رہے گی اور ہزارہ بلبلیں، یہ چمن یوں ہی رہے گی اور ہزارہ بلبلیں، اپنے اپنے بولیاں سب بول کر اڑ جائے گی، اپنے اپنے بولیاں سب بول کر اڑ جائے گی۔ হযরতে আলীরে হদ্দে, আমরে বড় নেতা, head of the department, ও আলী, কিল্লাই আইস্যস দে, দুনিয়াত আইস্যস দে হদিন অইয়্যে, হ ফইনর ফিডা হাইয়স, হ গাঁডর ফানি হাইয়স, মরি যাইবার লাই দুয়া দুই কে অইয়্যে, তুই যা গই, তোর লয় মোকাবেলা আঁই গইত্তাম ন, যুদ্ধ গইত্তাম ন। তোরার হনো বড় নেতা তাইলে, ওমর আছে, আবু বক্কর আছে, মাতো না, বয়স্কওয়ালা, শক্তিওয়ালা যারা আছে, তারারে ফাটা গই। হযরতে আলী তার বক্তব্য উননর ফরে বলে উত্তর দেদ্দে, তোত্তে আঁরে মাত্তি মনে ন হর, আঁত্তে মনে হদ্দে তোরে একেবারে শেষ গরি দিবার লাই। গুরা ফোয়ার হতা বলে ইতে বরদাশ গরি ন ফারে। সাথে সাথে হযরতে আলীর মইধ্যে হামলা দিল। হযরতে আলী তার হামলারে হাডি ফেলাইয়্যে বাজি, মাথার মইধ্যে সামাইন্য কিতাবত লেখেদ্দে কেনা গরি দাগ লাইগ্যে বলে। হযরতে আলী আল্লাহর নাম লইয়েরে তারে এমন ভাবে হামলা দিয়ে দে, সাথে সাথে ঠান্ডা গরি ফেলাইয়্যে। باطل کو تہ تیغ کیا جس نے بہر جاں، باطل کو تہ تیغ کیا جس نے بہر جاں، وہ شیر خدا نام علی شان صحابہ، وہ شیر خدا نام علی شان صحابہ، وہ شیر خدا نام علی شان صحابہ۔ যারে টাইটেল দের আল্লাহর হাবিব দোনো জাহানর বাদশা মুহাম্মদুর রাসূলুল্লাহ, শেরে খোদা, আল্লাহর বাঘ। আল্লাহর হন। হযরতে আলী। এরফরে যুদ্ধ টুকলাক টুকটাক চইল্যে, এহন অইতারে তো শেষ গরি দি। ইতারে যেত্তে শেষ গইজ্যে, এ কুলত নোয়াইয়নর হতা আছিল, ওই তেনা ফাড়া বাঁধি যুন আছিল, উনে বলে হদ্দে দারে দা, হযরত আলী ফিছে ফিছে দুঁর দিয়ে, এডে উগ্গা বলে ফরি গেইয়্যে নেতা, ইতারে এর মইধ্যে শেষ গরি দি। জঙ্গে আহজাব হয় দে বাজি, খন্দকর যুদ্ধ, আর এত বেশি কিছু নয়, আর কিছু টুকটাক অইয়্যে, ন বুঝো, দাইটাইয়েরে বেগ্গুন গেইয়্যে গই, ইবার নাম অইলদে জঙ্গে আহজাব। আইয়্যো বাজি, যিয়ান বুঝাইতাম চাইলাম, হযরতে ইয়ামানরে শহীদ গরি ফেলাইয়্যে দে, ওহুদর যুদ্ধর সমর মইধ্যে হুজাইফার বাপ হযরতে হুজাইফার এক্কান ঘটনা হাদিস শরীফর মইধ্যে আছে। হযরতে হুজাইফা যহন বলে ইরান ফতহ অইয়্যে, মুসলমান অক্কলর আয়ত্তত আইস্যে, ইরানর সরকারি মেহমান বনি হযরতে হুজাইফা ইরানত গেইয়্যে, আল্লাহর হাবিবে তারে ইরানত ফাটাইয়্যে। হুজুরর জবানাত ন, হুজুরে ন ফাটায় বাজি, ফরে, ইরান ফতহ অনর ফরে হযরতে হুজাইফা সরকারি মেহমান বনিয়েরে হডে গেইয়্যে, ইরানত গেইয়্যে। হতা খেয়াল গরি ফুইন্যন, এডে হানা হাইবার লাই বইস্যে। আল্লাহর রসুলর সাহাবা চেয়ার টেবিলত হানা হায় না দস্তরখানা বিছাইয়েরে হানা হায়? হ্যাঁ, অনে যুদি অবা নিজে নিজে বই ন ফারন, হডে? নিচে, নিচে বলতে সমান জাগা আরি অবা। নিচে ইয়ান অডে অইলেও নিচে, ইয়ানরেও হইয়ুম নিচে। কেন লই ইয়ানও নিচে ন না? ইয়ানও নিচে, দোতলা ইয়ানও তো নিচে, চাইরতলা ইয়ানও তো নিচে। অনে যুদি 10 তলাত থাকন ইয়ানও নিচে ন না অবা? সমান জাগাত বইয়েরে হানা হাইবার ব্যবস্থা অনত্তে ন থাইলে, ব্যবস্থা মানি ন ফারিলে হাইত। কি? হাইত ন ফারিলে, তইলে কিয়ত হাইবেন? চেয়ার টেবিলত হঅন ন ফরিবো ন বা, নমান মতে কা? অনে থিয়াই থিয়াই নমাজ ফরি ন ফাইল্লে, বই বই ফরন ন ফরিবো না? বই বই ন ফাইল্লে, শুই শুই ফরিবো। নমাজরে কেনে ফরিত্তারে? শুইয়েরে ফরিত্তারে। শুইয়েরে ফরিবার ফদ্ধতি দুয়ো। উগ্গা ডেন হরডই সিনে বাইতুল্লাহর মিক্কা রাখি, আর উগ্গা অইলদে ফছিম মিক্কা ফা রাখি, ফুব মিক্কা হল্লা দি। ইবা উত্তম। ফছিম মিক্কা ফা দি ফুব মিক্কা হল্লা দিবো, ফিছদি শহীদ তারা ফান বালুশ দিবো। বুইজ্জো না বা? বলে হুজুর শহীদ কেন ফাইতো? বেরাইর মাঝে শুই নমাজ ফরের দে না বা। যেদ্দুর শহীদ তারা ফিছদি বালুশ দিবো, যত ফারে বালুশ দিবো। তইলে বালুশ দিলে চেয়ারা হইক্কা অইবো বা? ফছিম মিক্কা অইবো। আঁর দাদিরে আঁর বাফে আঁর মায়ে নমাজ ফরাইয়ে দে আঁরা দেক্কি, ছোড আছিলাম। ফছিম মিক্কা ফা দি, ফুব মিক্কা কি দি? হল্লা দি। যুক্তি ন হাডাইয়ন, ফছিম মিক্কা ফা দিলে কেন অইবো? শরীয়তে হদ্দে ভালা অইবো। যুক্তির নাম ধর্ম ন, এশক দে প্রেমর নাম ধর্ম। যুক্তির নাম ধর্ম ন। অনর যুক্তি থাইলেও মানন ফরিবো, ন আইলেও মানন ফরিবো। শরীয়তে যদি হইয়ে দে, আঁর যুক্তির হনো ফাংশন নাই। শরীয়ত মতো ন অইয়েরে এডে যুক্তি হাডাইবার হনো ক্ষমতা নাই। যুক্তি শরীয়তর মধ্যে হনিক্কা চলাই ন ফারিবো। এইনর বউত উদাহরণ আছে, বউত অইন্য নাই, আর ইক্কা ন যাইর। হযরতে হুযায়ফা রাদিয়াল্লাহু তাআলা আনহু হানা হাইবাল্লাই বইস্যে দস্তরহানা বিছাই। হডে? ইরানত। হানা হাদ্দে এডে দস্তরহানাত হানা ফরি গেইয়ে। দস্তরহানাত্তুন লইয়েরে হযরতে হুযায়ফা হানা হাইয়ে। হত্তুন লই? মাইনষে ফইল্লে ইন হায় না বা। আঁরার দেশত চেয়ার টেবিলত হানা গরে দে, এডে টেবিলর উঅর দস্তরহানা বিছাই দে, ইয়ান কি দস্তরহানা হইবো নাকি ইয়ানরে? ইন অনে হইলে হঅন গই, আঁই হইতাম ন। দস্তরহানা মানি ইয়ান হানার লাই, ইয়ানত হানা ফইল্লেত্তুন লইয়েরে হঅন ফরিবো, তারফরে এনে সুন্নত আদায় অইবো। ইয়াত তুঁই হাছারা মাছারা বেগ্গিন ঠালাইবাল্লাই ইয়ান দস্তরহানা বানাইয়ো দে। খেয়াল লবা। দস্তরহানারে উড়ন মানা। দস্তরহানারে ফা দিয়েরে, ইয়ান রসুলর এক্কান সুন্নত। দস্তরহানা ইয়ান সুন্নত ন না? মাথার ফোঁরি যেন সুন্নত, দস্তরহানাও সুন্নত। অনে ফোঁরি উড়িবেন ন বা, বেয়াদবি মাফ গরিবেন। ফোঁরি যেন উইত্তান ন, দস্তরহানারও উড়িত ফাইত্তান ন। এনে বেডশিট বিছাইয়ন, বিছান বিছাইয়ন, এডের উঅর 100 বার আঁড়িত ফারিবেন। যিয়ান দস্তরহানা বিছাইবেন, ইয়ানর উঅর মধ্যে কিরিত ন ফারিবেন, আঁড়িত ন ফারিবেন, জুতা ন, হাইল্লা ঠেং কেনে উড়িবেন অবা? উড়িত ফাইত্তান ন, ইয়ানরে ন উড়িবেন। আঁই তো মুরুব্বি অলর হাছে ফুন্নি দি, যেগিন ঈদগা, ইন জুতা দি আঁড়ন মানা। জুতা দি আঁড়ন। আঁই ঈদগা যদি বেশি হাছারা থাকে, আঁই কেন গইজ্জুম, হতা বুঝাইতো ন ফারির অবা। ইয়ানো ঈদগা ফেনলার, ইয়ানর এহতেরাম গরিবেন, জুতা দি ন আঁড়িবার চেষ্টা গরিবেন। ঈদগারে এহতেরাম গরিবেন, জুতা দি ন আঁড়িবার চেষ্টা গরিবেন। প্রয়োজন অইলে আঁড়িত ফারিবেন, প্রয়োজন অইলে জুতা ফিন্দি নমাজও ফরিত ফারে। মক্কা শরীফর এডে পুলিশ অলে নমাজ ফরতে প্রায় টাইম জুতা ন খোলে। আঁই হয়েক্কান ফটো তুলি আন্নি, আঁর মোবাইলত আছে। ইতে পুলিশে নমাজ ফরতে কি দি? হদুনে হদে কবরস্থানত জুতা লই জিয়ারত গরিত ফারিবো না, আরে জুতা লই যেডে নমাজ ফরিত ফারে জিয়ারত কা গরিত ন ফাইত্তো? হ্যাঁ, কবরস্থানর এহতেরামল্লাই জুতা খুলি রাখন ভালা, খুলি রাখন। আর হদুনে জানাজার নমাজ ফরতে আলসিয়ে জুতা ন খোলে। আঁরার বাংলাদেশ, চট্টগ্রাম, কিরবা, এডে গরুর লাদি, গোঁর, কুরর গু, ছঅলর মুত, বিলাইর ফেহানা আছে নে নাই রে অবা? তই কিছু তাইলে আঁর নমাজ অইবো না, জানাজার নমাজ অইবো না? আর হদুনে জুতা খুলি এডে রুতিয়ে, অবা খুলনি হইল্লে অইলি রে। জুতা খুলি, ঠেঙর দুয়ো সারগো বালু বাজিবাল্লাই বরদাশ গরি থিয়াইয়ো দে হডে? আহা, থিয়াই দে হডে? জানাজা ফরিবাল্লাই, মাতো না, থিয়াই দে হডে? জানাজা মানে কি? জানাজা মানে কি? মানুষ উগ্গা মারা গেইয়ে। ইবা সাম্মদি আছে। এহন নিয়েরে মেডি ভুতর ইবারে গাঁড়ি ফেলাইবো। এইল্লা মামলা এক্কান আঁর লই আইবো। এই জাগাত আঁই জুতাইন খুলি নমাজ ফরিত ন ফারির। আল্লাহ, আল্লাহ, আঁর ডইল্লা মানুষ, এই মানুষ ইবা দুনিয়াত্তুন গেইয়ে গই। ইবারে এহন মেডি ভুতর দিয়া আইবো। আর আঁর হাইল্লা ঠেঙর দুয়া বালু বাজাইত ন ফারির। আল্লাহ বুঝিবাল্লাই তৌফিক দঅক, বেগ্গুনে হঅ না আমিন। হযরতে হুযায়ফা রাদিয়াল্লাহু তাআলা আনহু হানা হাইতো বইস্যে, দস্তরহানার মইধ্যে হানা ফইজ্জে, লইয়েরে হাইয়্যে, দস্তরহানাত্তুন লইয়েরে হাইয়্যে। এহন সরকারি মেহমান বনিয়েরে ইরানত গেইয়্যে। যারার মেহমানদারি গরের, যারা মেহমানদারি গরের, উন সরকারি বয় অল, বয় অলে হঅদ্দে, হুজুর, অনত্তে লজ্জা ন লার না, শরম ন লার না? যারার হানা হাইবাল্লাই বইস্যুন, ইতারা যদি দেহে, মুলইয়ে মেডিত্তুন তোয়াইহার ন হইবো না, রাইক্কুস ন ডাইবো না? ও হুজুর, অনত্তে শরম ন লার না? যারা আছে ইতারা যদি দেহে, অনরে মেডিত্তুন তোয়াই হাইতা লাইগ্গুন, মুলই অলে মেডিত্তুন তোয়াই হায় হই অফবাদ ন দিবো না? হযরতে হুজাইফা, ইরানর সরকারি মেহমানদারি গরইন্যা বয় অলরে কি জোয়াব দিয়ে? মুসলমানর ঘরর মইধ্যে স্বর্ণর অক্ষরে লেখি রাখন দরকার ন না? হযরতে হুজাইফায় ফরমার, أأترك سنة حبيبي صلى الله عليه وسلم لهؤلاء الحمقى؟ হুমাকা, ইবা আহামকর বহুবচন, আহামক মানে বেকুব। হযরতে হুজাইফায় ফরমার, আঁই কি দুনো জাহানর বাদশা, তাজদারে মদিনা, শফিউল মুজনবিন, আকায়ে নামদার, জিগরগোশায়ে আমেনা, হাবিবে কিবরিয়া, সৈয়দুল আম্বিয়া, হযরতে আহমদ মুজতবা মুহাম্মদ মুস্তফা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর সুন্নত ছাড়িত ফাইজ্জুম না, আল্লার রসুলর সুন্নত কে ছাড়িত ফাইজ্জুম না, হদুগ্গুন বেকুব অলে আঁরে রাইক্কস ডাইবো দে। ইয়ত্তুন আঁরা মুসলমানর ফোয়া অলে, মুরব্বি অলে এক্কান হতা সিদ্ধান্ত যাইয়ুম। ইয়ান কি? হনিক্কায় সুন্নত মতো চলিলে যদি সমালোচনা গরে, হযরতে হুজাইফার আমল ইয়ান সুন্নতর ফক্কে না সুন্নতর বিফক্কে? ফক্কে। সুন্নতর ফক্কে গইজ্জে দে, ইয়ানর সমালোচনা গইজ্জে না ন গরে? কিন্তু হযরতে হুজাইফার ভাষায় সুন্নত মতো চলিলে যারা সমালোচনা গরে, ইতারারে নাম দিয়ে দে বেকুফুর সর্দার। আঁরাও যদি সুন্নত মতো চলি, আঁরারে যদি হনকিয়ে অফবাদ দে, আঁরার বিরুদ্ধে যদি হনো হতাবার্তা হয়, হুজাইফার ভাষায় এগুন অইয়ে দে বেকুব। হন্নুন বেকুব দে? সুন্নত মতো চলিলে যারা অফবাদ দিবো, এগুন অইয়ে দে বেকুব। হার ভাষায়? হুজাইফার ভাষায়। হযরতে হুজাইফায় কি হইয়ে আঁই আবার হইর, أأترك, আঁই কি ছাড়ি দিত ফাইজ্জুম না, سنة حبيبي صلى الله عليه وسلم, আল্লার হাবিব, দুনো জাহানর বাদশা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত, لهؤلاء الحمقى। এই বেকুব অলে আঁরে রাইক্কস ডাইবো দে, হুজুরর সুন্নত ছাড়িত ন ফাইজ্জুম। অর্থাৎ বেকুব অলে আঁরে রাইক্কস ডাহক, ফিতেশ ডাহক, মলই অলে হাইতো ন ফারে হক, যেতিন হইবো হক, বেগ্গিন সইজ্য গরিবাল্লাই রাজি আছি, আল্লার রসুলর সুন্নত ছাড়িবাল্লাই রাজি নাই। আইয়ো না বা, আঁরা সুন্নত মতো হানা হাইয়ুম। لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا। আল্লাহ পাকে ফরমার, لمن كان يرجو الله واليوم الآخر, যে আখেররে বিশ্বাস গরে, আখেরত মালিকর ডর দিলর মইধ্যে আছে, মালিকরে চেয়ারা দেহন ফরিবো, মালিকর লই কিয়ামতর ময়দানত যন ফরিবো, কিয়ামতর ময়দানত, হাশরর ময়দানত উডন ফরিবো। এই সমস্ত বন্দা বান্দি যারার দিলর মইধ্যে আখেরাতর বিশ্বাস আছে, খোদার ডর আছে, আল্লারে জিকির গরে, আল্লার হতা স্মরণ গরে, ইতারাল্লাই আল্লার হাবিবর জীবনী। ইতারাল্লাই কি রে বা? আল্লার হাবিবর জীবনী, এগিন অইলদে আঁরার করণীয়। আল্লার হাবিবর জীবনী, এগিন অইলদে আঁরার করণীয়। ও ভাই অল, আল্লার হাবিব বাথরুমত গেইয়ে। হন ফা দি ঢুইক্কে বাথরুমত? বাম ফা। এহন অনরা হইবেন দে হুজুর, আঁই বাথরুম বানাই দিতে ইয়ান, এন্দি 8 ফুট, এন্দি 10 ফুট। কেন হঅ? এহন বাথরুমত বাটেং দিয়েরে হডে ঢুইক্কুম দে? অনর দরজার ফাশে যুদি বাথরুমর ফাদানি, ইবার ফার্সির মইধ্যে ফাদানি হয় দে, ফাদানি। ইন গাড়ি চলাই দিতে হয় ফাদানি। মানে ফা রাখে দে ইয়ানরে, ইয়ানরে ফাদানি। ফা ইবে ফার্সি শব্দ, দানি, রাখনি, ইয়ানও ফার্সি শব্দ। আঁরা ফার্সি শব্দ ব্যবহার বউত গরি তো, হইত ন ফারি দে বা। পায়খানা। পায় মানি পিছে, ই ফার্সি শব্দ। খানা মানি ঘর। পায়খানা, ফিছর জিনিসর স্টক গরে দে ইয়ানর ঘর, পায়খানা। পেশে আব, পেশ মানি, হই ন ফারের আর বাজি গেইয়ে, পেশ মানি সামনে, আব মানি ফানি, ফার্সি শব্দ। পেশে আব মানি সাম্মর ফানি ফেলাই দে জাগা ইয়ান, পেশাবখানা। ইয়ানরে হয় দে। তো বাথরুমর মইধ্যে এক্কান ফাদানির মতন অবা, যিয়ানত বই অনে জরুরত সারিবেন, ইয়ান যুদি ঘর লইবার সাথে সাথে অইয়ে দে অয়, এইল্লা তো ন অয়, এইল্লা অইলে ইয়ত্তুন ডাইরেক্ট বাম ফা দিবেন, হডে? এডে। আর যুদি অনর বাথরুম ইয়ান বউত বড়, এডে দুই চাইর হান আঁডন ফরিবো, এত্তুন কি ফাল মারি যাইত ফারিবেন না এডে? মনে মতের কা? দুঠেঙে যাইত ফারিবেন না অবা? আঁর হতা আরেক্কান মনত উইট্টে। অইতে গোলাম আহমদ কাদিয়ানি উগ্গা ন আছে অবা? কাদিয়ানি ফার্টি। আঁরার দেশর মইধ্যে বলে এরে এরে আছে। তোর আকল ভরি কুত্তা অই মইত্যে ন অবা যে আখেরি জমানার পেগম্বর উগ্গা আছে, তুই আবার ইতারে কেনে পেগম্বর মানিবি? মাতো না। আল্লার হাবিব ইবা হন পেগম্বর? এক পেগম্বর শুধু ইয়ান তো ন, আবার কিয়ো? আখেরি পেগম্বর। কোরআন শরীফত ন আছে না? আনা খাতামুন নবী, হাদিস শরীফ, আনা খাতামুন নবিয়্যিন, লা নবিয়্যা বাদি। হুজুরে ফরমাদ্দে, আঁই শেষ নবী, কিয়ামত ফইয্যন্ত আঁর ফরে হনো নবী ন আইবো। তইলে গোলাম আহমদরে যুদি নবী বানে, ইবা রসুলর ফরদিন অর ন অবা? মাতো না। অইবার হনো যুক্তি আছে না? ও ভাই অল, যারা কাদিয়ানি গরর, ইচ্ছা গরি গরর না যারগই গরি গরর, ইয়ান হঅ আঁরে। ইচ্ছা গরি গরর না যারগই গরি গরর, না ফইসা হাইবাল্লাই গরর, না মতলবল্লাই গরর, না উদ্দেশ্যল্লাই গরর, না ফইসাল্লাই গরর? আল্লার কোরআনে ফরমার, ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين। আল্লাহ পাকে ফরমাদ্দে, ما كان محمد أبا أحد من رجالكم। এডে বিভিন্ন হতার মিক্কেসার অইয়ে। হুজুরর ফালিক্কা ফোয়া উগ্গা আছিল। ইবার নাম আছিল দে জায়েদ। ফালিক্কা ফোয়া ইবার নাম কি রে অবা? জায়েদ। এই জায়েদর নাম কোরআন শরীফত আছে, আর হনো সাহাবার নাম কোরআনত নাই। সুবহানাল্লাহ। আবার জায়েদ দে রসুলর সাহাবা, ইয়ান এডে কোরআনত লেহা নাই। কোরআনে সাহাবা বুলি সাব্যস্ত গইজ্জে দে একমাত্র আবু বক্কররে। সুবহানাল্লাহ। আবু বক্কর সাহাবা অন্নান কোরআনর দ্বারায় প্রমাণিত। হনো সাহাবার সাহাবিয়ত কোরআনর এবারতে প্রমাণিত নাই। আবার হনো সাহাবার নাম কোরআনত নাই, আবু বক্কর সিদ্দিকর নামও নাই, উমরর নামও নাই, উসমানর নামও নাই, কেবলমাত্র হার নাম আছে? জায়েদর নাম। 22 ফারার ফথম লম্বরর ফিষ্টাত হযরতে জায়েদর নাম আছে। ঘটনা ফুনন, হযরতে জায়েদ ইবনে হারেসা, ইতাই উগ্গা বিয়া গইজ্জে, জায়েদে বউ ইবারে ছারি দিয়ে, বউ ইবারে কি দিয়ে? ছারি দিয়ে। ছারি দঅনর ফরে আল্লার হাবিবে হনো হারনে বিয়া গরিবার চার, ইবারে কি গইত্তো চার? শাদি গইত্তো চার। এহন কাফের অলে অইসই শুরু গইজ্জে, ইবা হইল্লে পেগম্বরলে ফোয়ার বউরে বিয়া গরি ফেলার, ফোয়ার বউরে। আল্লাহ পাকে উত্তর দের, ما كان محمد أبا أحد من رجالكم। আঁর মোহাম্মদ তো হনো বালেগ ফুরুষর বাফ ন, ফোয়ার বউরে বিয়া গরিবো হত্তুন? বালেগ ফুরুষর বাফ জায়েদ ইবা তো বালেগ। ইবার বউরে বিয়া গরের বুঝিলাম, কিন্তু আল্লাহ পাকে ফরমাদ্দে, আঁর মোহাম্মদ তো হনো বালেগ ফুরুষর বাফ ন, ফোয়ার বউ বিয়া গরিবো হত্তুন? অর্থাৎ জায়েদ ইবা হুজুরর কি ন? ফোয়া ন। ইয়ত্তুন বুঝিবেন ফালিক্কা ফোয়া ফোয়া ন। ফালিক্কা মা মা ন, ফালিক্কা বাফ বাফ ন, ফালিক্কা ভাই ভাই ন, ফালিক্কা বইন বইন ন, ফালিক্কা ফুফু ফুফু ন, ফাইক্কা হালা হালা ন, ফালিক্কা নানা নানা ন, ফালিক্কা দাদা দাদা ন, ফালিক্কা দাদি দাদি ন, ফালিক্কা নাতিন নাতিন ন। বলে, হুজুর, ফালিত ন ফাইজ্জুম না? ফালিত ফারিবেন, ডাকিত ফারিবেন, কিন্তু ডঁর অইলে দেহা দিত ন ফারিবেন। ঠিক আছে না? গুরা মাইয়াফোয়া উগ্গুয়ারে ফাইল্লে, গুরা দাদা দাদিয়ে, ইতারারে দাদা দাদি ডাইক্কি, দাদি তো মাইয়াফোয়া, নাতিনও মাইয়াফোয়া, সমস্যা নাই, কিন্তু নাতিন ইবা ডঁর অনর ফরে দাদারে দেহা দিত ন ফারিবো, বাফরে দেহা দিত ন ফারিবো। আবার মাছর ডইলে বরকি লই দুঁর দিবো, হদে বাফরে দেহার ন, ডাকি দেহা দিতে তুনু বুলি হর। আরে ডাইক্যা বাফ হই দে বাজি, ডাইক্যা বাফ বাফ ন, ডাইক্যা দাদা দাদা ন, ডাইক্যা ফুয়া ফুয়া ন। হযরতে যায়েদ যদিও বা ইবে হুজুরর ফোয়া হিসাবে পরিচিত আছিল, হুজুর তান বাফ হিসাবে আছিল, ইন বেগ্গিন ডাইক্যা। আল্লাহর কোরআনে ফরমাদ্দে, ما كان محمد أبا أحد من رجالكم। আঁর মোহাম্মদ হনো বালেগ ফুরুষর বাফ ন। তো কি? ما كان محمد أبا أحد من رجالكم ولكن رسول الله, আল্লাহর রসুল, وخاتم النبيين, শেষ নবী, আখেরি জমানার পয়গম্বর। মোহাম্মদর ফরে কিয়ামত ফইজ্জন্ত আল্লাহর মইধ্যে হনো নবী ন ফাটাইবো, কোরআনে ঘোষণা দিয়ে। অ বাজি, এক্কান হতা ফুনন, আঁরার দেশত কিছু মানুষ সুবিধাবাদ আছে, হদে কাদিয়ানি অলরে কাফের হঅনর কি দরকার আছে? ইতে কোরআনর আয়াত ন মানে, কাফের অইবো না ন অইবো মাতো না। আল্লাহর কোরআনে ফরমাদ্দে, ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين। আল্লাহর রসুল মুহাম্মদুর রাসূলুল্লাহ যুদি খাতামুন নবী অইয়ে দে অয়, শেষ নবী অইয়ে দে অয়, গোলাম আহমদ আর নবী অইত ফারের না। এই গোলাম আহমদ কাদিয়ানিয়ে বলে আল্লাহর হাছে দোয়া গইজ্জে, ও আল্লাহ, আঁই তো নবুয়তর দাবি গইজ্জি, এডে যুদি মিথ্যুক অই আঁরে ফেহানাত ফেলাই মার। মুস্তাজাবুদ দোয়া, দোয়া কবুল গইজ্জে আল্লাহর, কাদিয়ানি মরি গিয়ে দে বলে ফেহানাত ফরি। দোয়া কি দে? দোয়া কি দে? কবুল অইয়ে দে। দোয়া গইজ্জে দে, আঁই নবুয়তর দাবি গইজ্জি দে, এডে যুদি মিথ্যুক অই, 420 অই, 420 অই, আঁরে ফেহানাত ফেলাই মার, মইজ্জে ফেহানাত ফরি। দোয়া কবুল অইয়ে। ইতে পয়গাম্বর নাকি? ন তো, ন তো, ন তো। আবার বলে ইতে জমানার মইধ্যে এক রূপসী সুন্দর মাইয়াফোয়া গরুত আশেক অইয়ে, নবী আশেক অইয়ে দে বলে। কি গরিবাল্লাই? বিয়া গরিবাল্লাই। বউত ডইল্যা চাইয়ে বিয়া গইত্তো, মা বাফে দিবাল্লাই রাজি নাই। ইতে হয় দে ন, ওই যায়েদ ইবনে হারেসার বউরে ছাড়ি দিয়ে দে। ইবারে আল্লাহর মইধ্যে আকদ ফরাইয়ে, কোরআন শরীফত আছে, زوجناكها। হুজুরর বিবি অল শুধু উগ্গা বিবিরে বিয়া হনে ফরাইয়ে দে? আল্লাহ। ন মাতের কা? ওই যায়েদর বিবি ইবারে যায়েদে ছাড়ি দঅনর ফরে হুজুরে যেত্তে বিয়া ন গরের, চিন্তা গরের, আল্লাহ পাকে আকদ ফরাই দিয়ে, সুবহানাল্লাহ। ওই আকদ ফরাই দিয়ে কোরআনর শব্দ, زوجناكها, ও আঁর হাবিব, অনরে ওই যায়েদর বিবি ইবা অনরে বিয়া গরাই দিয়ে, আয়াত ইবা কোরআন শরীফত আছে। ওই গোলাম আহমদ কাদিয়ানিয়ে হদ্দে, যেই মাইয়াফোয়ার উত আশেক অইয়ে, ইতার আয়াত ইবা বলে ইতার শানত নাজেল অইয়ে দে। আয়াত ইবা বলে ইতার শানত আইস্যে দে। হদ্দে আঁরে খোদার বিয়া ফরাই দিয়ে বুলি হদ্দে ন না। আঁরা হাটহাজারী ফরিবার সমত এই ঘটনা ইন আলোচনা গরি, আঁর ওস্তাদে মরহুম মৌলানা কাসেম ফতেপুরি সাব রহমতুল্লাহ আলাইহি উগ্গা শেয়ার হইল বাজি, মনত আছে, نکاح آسمانی تھی مگر بیوی نہ ہاتھ آئی، نکاح آسمانی تھی مگر بیوی نہ ہاتھ آئی، رہے گی حسرت دیدہ تا روز جزا باقی۔ ওরে বিয়া বলে আসমানত অইয়ে, কিন্তু বউরে লত ন ফায়। এই বউর দর্শনর লাই কিয়ামত ফইজ্জন্ত তাত্তে ফেরেশানি থাই যাইবো। আইয়ো না বা। হানা ফিনা হাইয়ুম দে হইলে, মাতন ন বাজি সুন্নত মতো, টেট্টেরুত বইয়েরে হানা ন হাইয়ুম। ওই বাথরুমর হতা আইস্যিল বা, ইয়ান আবার শেষ গরি, মাঝে মইধ্যে ছুটি দিগি। তইলে অনে জোর ঠেঙ হনো ফাত দিল যাইতা ন, এক ঠেঙে যাইবেন। বাথরুম ইয়ানর ফাদানি যুদি দরজাত্তুন থাকে, তইলে বাঁ ঠেং দিয়েরে ফাদানিত উডিবেন গই, ঠিক আছে ন বা? আর যুদি ওই দে অনর বাথরুম ইয়ান বড়, ডঁর, তইলে এডেগর মইধ্যে অনে যে ঠেং মনে হয় এ ঠেং দিয়েরে এডে ভুতর ঢুকন গই, সমস্যা নাই। অনর ফুরো বাথরুমত বাঁ ঠেং দঅন অইবো দে হত্তে, ওই ফাদানিত যেত্তে ফা দিবেন, এডে বাঁ ঠেঙ্গান দিবেন। ঠিক আছে ন বা? এডে গেলে বাঁ ঠেং দিবেন। আর নইলে তো এহন আয়েত্তে তো বাথরুম ইন বারে আছিল, হডে আছিল ন বা? বাথরুম বারে আছিল, ইয়া বাথরুম তো বেগ্গিন ঘরত। এতে লারা গরা, হালি দোয়া ফরনত থাইবেন ন, ঘরত গেলে এরে। কি রে বা? হালি বাথরুমত দোয়া ফরিবার না, ওই বাথরুমর ভিতরে আর তো আবার অদ্দক অনর গোসলহানা। এডে বেয়াগ্গুন কি হালি ফেহানাত ফেশাব গইত্তো ঢুকের ন বা, এডে কিল্লাই ঢুকের? গোসল গইত্তো ঢুকের। আর বউত কি আছে এডে কি গরের? অজু বানার, কি রে বা? আরো হত হাম গরের। তে এগিন গইত্তো যার, এডে বেয়াগ্গুন কি বাথরুমর মসলা না? ফেহানা ফেশাবর লাই গেলে অনর বাথরুমর হতা চলের দে না। ঠিক আছে না? বাঁ ঠেং দি ঢুকিবেন, ডেন ঠেং দি বাইর অইবেন। আল্লার ঘরর মইধ্যে ডেন ঠেং দি ঢুকিবেন, বাঁ ঠেং দি বাইর অইবেন। ও ভাইয়ল, সুন্নত মতো চলিবার চেষ্টা গরিবেন। যদিও বা ছোড ছোড সুন্নত, এক এক সুন্নতল্লাই আল্লার হাবিবে ফরমাদ্দে 100 শহীদর সওয়াব দান গরিবো। ও ভাইয়ল, সুন্নত মতো চইল্লুম, ইয়ত্তুন আঁডি আঁডি অনত্তে আন্ডা মার্কেট যা ফরের, হতার হতা। রাস্তার ডেন ঢাকদিও যাইত ফারিবেন, বাঁ ঢাকদিও যাইত ফারিবেন। ডেন ঢাকদি গেলে যঅনি অইবো, আল্লার হাবিবর সুন্নত আদায় অইবো। অনত্তে বিবিরহাট বাজারত আইয়ন ফরের, ও ভাইয়ল, বাজারত আইবেন, আইবার সমত ডেন ঢাকদি আঁডি আঁডি আইবেন। যুদি আঁডি আইয়ন এরি, গাড়ি আইলে যেন্দি আনিবো আনক গই, আঁডি আইলে ডেন ঢাকদি আইবেন, ফঁতত লঅ ফাইলে মুসলমান অলরে সালাম গরিবেন। হষ্ট দইন্যা জিনিস ফাইলে মালা মারি রাস্তাত্তুন ঠেঙে ফারন, আতে ফারন ফেলাই দিবেন। বাজারত ফোঁছি গেলে উগ্গুয়া দোয়া ফরিবেন। দোয়া হন্নো? لا إله إلا الله وحده لا شريك له، له الملك وله الحمد، يحيي ويميت وهو الحي لا يموت، بيدك الخير، إنك على كل شيء قدير। আল্লার হাবিবে ফরমাদ্দে, দোয়াউয়া বাজারত যাইয়েরে যে একবার ফরিবো, আল্লাহ পাকে তাল্লাই এক্কান বেহেস্তত বিল্ডিং তৈয়ার গরিবো, এক্কানি স্বর্ণ আর এক্কানি চামি, মাঝখানে মসাল্লা অইবো দে মেশকত দে জাফরানর। ও মুসলমান ভাই বন্ধু অল, সুবহানাল্লাহ ফইজ্জুম, আলহামদুলিল্লাহ ফইজ্জুম। হাদিস শরীফর মইধ্যে উগ্গুয়া তসবিহে ফাতেমি আছে, ন ফুনন না? জানন বাজি, ঘটনা ফুনন। এক তারিখর ঘটনা, হযরতে ফাতেমা, হযরতর মাইয়া, হইলজার টুরা মাইয়া ফাতেমা আইস্যে হুজুরর হাছে। কিল্লাই আইস্যে দে? আতর মইধ্যে ঢেঁইর ফল্লম মাইত্তে মাইত্তে, মরিচ বাইট্টে বাইট্টে আতত কি বই গিয়ে? টোঁয়া বই গিয়ে। হার, হার? ফাতেমার। ফাতেমা ইবা হন? وفاطمة سيدة نساء أهل الجنة। জন্নতর মাইয়াফোয়া অলর সর্দার হযরতে ফাতেমা। আতর মইধ্যে টোঁয়া ফরি গিয়ে, বাফর হাছে গিয়ে দে, উগ্গুয়া গোলাম বাঁধি তাইলে দিবাল্লাই। ঘরর মইধ্যে হুজুর ন আছিল, আছিল দে হযরতে আয়েশা। আয়েশায় ফুছার গরের দে, মা, কিল্লাই আইস্যন দে? হয় দে আঁই আইস্যি দে উগ্গুয়া গোলাম বাঁধি তাইলে দিবাল্লাই, আঁর আব্বারে হইবাল্লাই। হযরত আয়েশায় ফরমাদ্দে, অনর আব্বা তো এহন ঘরত নাই, আইবার ফোঁয়ারে ফোঁয়ারে অনর হবর হইয়ুম। হযরতে ফাতেমা চলি আইস্যে, হযরত আইস্যে, আইবার সাথে সাথে হযরতে আয়েশা, আল্লার হাবিবর মাইয়া, হইলজার টুরার হবর ইয়ান ফোঁছাইয়ে। আল্লার হাবিব ঘরত ন ঢুকে, সরাসরি ফাতেমার ঘরত গিয়ে, যে অবস্থার মইধ্যে হযরতে আলী এবং ফাতেমা বিছানার মইধ্যে শোয়াত আছিল, হযরতে আলীয়ে ফরমার, আঁই উইট্টাম চাইলাম, হুজুরে উডিবার অনুমতি ন দে। আঁরা দুনোজন বিছানাত আছি। আল্লার হাবিব আইয়েরে আঁরা দুনোজনর বিচখানে বই গিয়ে। হযরত বইস্যে দে, হযরতর শরীলর ঠান্ডা আঁর শরীলর মইধ্যে অনুভব অর। ইয়র মইধ্যে মুহাদ্দিসিনে কেরাম অলে উগ্গুয়া বাক্য বয়ান গরের, إذا جاءت الألفت رفعت الكلفت، إذا جاءت الألفت رفعت الكلفت। যহন বলে মহব্বত আন্তরিকতা আই যায়গই, ওই সময়র মইধ্যে আর বানাউটি ন থাকে। আল্লার হাবিব দোনো জাহানর বাদশা, আলীয়ে ন উডের বিছানাত্তুন, কিয়র হারনে? হযরতে অর্ডার গইজ্জে দে মহব্বতর হারনে শুই তাইবাল্লাই। হযরতে ফাতেমাও শুই রইয়ে, আলীও শুই রইয়ে। আল্লার হাবিব মাঝখানে বই বই ফাতেমারে হদ্দে, ও ঝি, তুঁই বলে ঘরত গেইলা, তোঁয়ার আম্মা আয়েশায় হইয়ে আঁরে তোয়াইবাল্লাই, গোলাম বাঁধিল্লাই। ও ঝি, আইস্যি দে তোঁয়ার হাছে, এক্কান আমল বাতাই দিয়ুম, গোলাম বাঁধিত্তুন হাজার কোটি গুণে দামি আমল। ও মাইয়া, তুঁই যহন বিছানার মইধ্যে আইবা, ডেন হরডে শুইবা, 33 বার সুবহানাল্লাহ, 33 বার আলহামদুলিল্লাহ, 34 বার আল্লাহু আকবর, ইয়ান ফরিয়েরে ঘুম যাইবা। এই আমল্লান যুদি গরো, বাঁধিত্তুন হাজার লক্ষ কোটি গুণে দামি অইবো, সুবহানাল্লাহ। আল্লার হাবিবে মাইয়ারে যাইয়েরে সরাসরি বিছানার মইধ্যে তালিম দিয়ে, হে হতাল্লাই আমল ইয়ানর নাম অইয়ে দে বাজি তসবিহে ফাতেমি, হন না, ইবার নাম অইয়ে দে তসবিহে ফাতেমি। এহন আইয়ুন, ডান হরডে শুইলাম, তসবিও ফইল্লাম। বলে হুজুর, ঘুম আইলে যুদি উল্ডি যাই? ঘুম আইলে উল্ডন ফইত্তো ন, চেতন থাইকতে উল্ডি যাইত ফারিবেন, শোনন সুন্নত। এই অবস্থাত থাই যন ফরিবাইল্লা হনো হতা নাই। لقد كان لكم في رسول الله أسوة حسنة। হালিয়া কিয়ামতর দিন আল্লাহ পাকর লয় দেহা গরন ফরিবো, আল্লাহ পাকর লয় দেহা গইজ্জুম। মুসলমান, আল্লাহর জিকির গইজ্জুম, যাত্তে যাত্তে মনে হয় আল্লাহ পাকে ফরমাদ্দে, لقد كان لكم في رسول الله أسوة حسنة। ইতাত্তে দরহার আল্লাহর হাবিবর জীবনী অক্কল তোয়াই তোয়াইয়েরে, আল্লাহর হাবিবর জীবনী অক্কল তোয়াই তোয়াইয়েরে আমল গরন। ও ভাই অল, চুল হাইট্টুম। ইন বেয়াগ্গিন হাদিস শরীফত আছে অবা। তিরমিজি শরীফ উগ্গা কিতাব আছে। তিরমিজি শরীফ। এত্তুন হতিক্কিনরে অত্তর গরি সাইডদি আর উগ্গা কিতাব বানাইয়ে ইমাম তিরমিজি সাবে, ইবার নাম অইলদে শামাইলে তিরমিজি। আঁরা হাটহাজারী মাদ্রাসাত আল্লামা শাহ আহমদ শফি সাব হুজুরর হাছে শামাইলে তিরমিজি ফইজ্জি, আসল তিরমিজি ইবা ফইজ্জি দে আঁর ওস্তাজ মরহুম আল্লামা শাহ আব্দুল আজিজ সাব হুজুর রহমতুল্লাহ আলাই। অনারার দেশইত্তে অবাজি ধর্মপুরর। হযরতে তিরমিজি শরীফ হাটহাজারী মাদ্রাসাত আঁই হিসাব গরি চাই দে, যা বুঝিত তাজ্জি এরি, ইন আঁর জন্মর আগে অইতে হুজুরে ফরার, হমর 60 বছর ফরাইয়ে, সুবহানাল্লাহ। رازداں اور نکتہ داں ترمذی عبدالعزیز، رازداں اور نکتہ داں ترمذی عبدالعزیز۔ حضرت وہاب سے جو بن گیا ہے جان جاں، رازداں اور نکتہ داں ترمذی عبدالعزیز، حضرت وہاب سے جو بن گیا ہے جان جاں، حضرت وہاب سے جو بن گیا ہے جان جاں۔ হযরত মুহাদ্দিস সাব হুজুর তিরমিজি শরীফ ফইজ্জি মানি ওয়া, ইয়াত্তুন বড় যিবা আছে ইবাও ফইজ্জি, কিন্তু ইবার গুরুত্ব বেশি ইবার হাছে। ইবা বুখারী শরীফও ফরাইয়ে, বুখারী শরীফও ফইজ্জি, কিন্তু আবাজি ইবাত্তে কিয়র গুরুত্ব বেশি আছিল? তিরমিজি শরীফ বেশি আছিল। উন্নি দিয়েরি হযরত তিরমিজি শরীফ বলে যিবা দেওবন্দ মাদ্রাসাত ফইজ্জিল, কিতাব যিবা মাদ্রাসাত্তুন লইয়িল, ইবারে হুজুরে এন লেহালেখি গইজ্জে দে এডে, বিভিন্ন কিছু মাদ্রাসাত্তুন হইয়েরে, ইতারাত্তুন দরখাস্ত দি, কিতাব মাদ্রাসাত্তুন বলে লই আইস্যি। বলে হইদ্দে অইন্য হতা বা, এডে আবার হযরতরে দেওবন্দত্তুন যিয়ান সার্টিফিকেট দিয়ে, কি দিয়ে দে? সার্টিফিকেট। আঁরা সনদ হই দি এরি অবা। আঁরা কি হই দি? সনদ। এই সার্টিফিকেট দিয়ে দে, এডে সার্টিফিকেটত লেহা আছিল, ذكي من أذكياء من محمد صلى الله عليه وسلم। আল্লাহর হাবিবর উম্মত অলর মইধ্যে যেগুন স্মরণ শক্তি অলা আছে, এত্তুন একজন বিশেষ আব্দুল আজিজ সাব। সুবহানাল্লাহ। মুসলমান, সারা জীবন হাটহাজারী মাদ্রাসাত হযরতে হাদিস ফরাইয়ে, অইন্য কিতাব অল তো হুজুরর মুখরত। নাম কিছুর হইতাম ন, কিতাবর নামও ন হইর। ফুনুনাতে আলিয়ে, বড় বড় কিতাব, যেগুন ফরনর ফরে হাটহাজারীর মইধ্যে হাদিস শরীফ ফরায়, ইয়ার আগদি কিছু কিতাব ফরায় দে, অক্কল ফোয়ায় ন ফরে, যারা যারা ফরে, এগুন যারা ফরায়, এইল্লা হনো উস্তাদ, আঁরও উস্তাদ ইবা, ইবা আঁরও উস্তাদ, হুজুরর ছাত্তর, হুজুরর হাছে গেইয়ে দে কিতাব মুত্তর লই বুঝাই লইবাল্লাই। ফরায়, মাদ্রাসাত ফরায়, হাটহাজারী মাদ্রাসাত ফরায়, বুঝাই লইতে গেইয়ে হুজুরর হাছে, চোগে দেইক্কে they in হইদ্দে, যনর ফরে কিরে ওবা, নাম ন হইর, কিরে ওবা কিল্লা আইস্যো দে, হয়দে হুজুর ইয়ত্তে ন বুঝির আঁই। ইবা হত্তর উস্তাদ, আঁর উস্তাদ। হন্নু, যিবা বুঝাই লইতে গেইয়ে ইবা আঁর উস্তাদ, হুজুরর ছাত্তর। কিরে ওবা কিল্লা আইস্যো দে, হয়দে হুজুর ইয়ত্তে ন বুঝির, ফর না। হুজুর শোয়াত্তুন ন উডে, হুজুর শোয়াত, অসুস্থ, শেষ বয়সর হতা হইদ্দে অবা। ফর, ফইজ্জি। ফরি দঅনর ফরে হুজুরে গটগটাই হই দিয়ে শোয়াত থাই। হডে কিতাব, হডে কি? দেইক্তা লাগেদ্দে কিছুক্ষণ আগে চাই আইস্যি ফানি। মাতো না? দেইক্তা লাগেদ্দে কিছুক্ষণ আগে। আঁই হইতাম দে হযরত আব্দুল আজিজ সাব হুজুর, এইল্লা গরি কুইট্টা লই আঁই হইদে এডে এলম বাইর অইবো। সুবহানাল্লাহ। أولئك آبائي فجئني بمثلهم، أولئك آبائي فجئني بمثلهم، أولئك آبائي فجئني بمثلهم، إذا جمعتنا يا جرير المجامع، إذا جمعتنا يا جرير المجامع. এই মাসর 22 তারিখ শুক্রবার, হাটহাজারী মাদ্রাসার সভা। অনরারে দঅত দিদ্দে অবা। ডিসেম্বরর 12 তারিখ, 13 তারিখ। হন মাদ্রাসা? আমার ন মাতর? বাবুনগর মাদ্রাসার সভা। এডে আঁর মতলব আছে এতাল্লাই। ইয়ার ফরদিনে 14 তারিখ আঁরার ফতেহপুর মাদ্রাসার সভা। অনরারে দাওয়াত দির আঁই ফতেহপুরুল্লাই 14 তারিখ। যাইবাল্লাই চেষ্টা গরিবেন, যুদি ফারন যাইবেন দেরি। সময় আঁরে দিয়ে দে, তোঁয়ার 2-1 মিনিট বাকি আছে অবা। মাইত্তে হষ্ট লাগের, হমা চাই, বেগ্গুনে দোয়া গরিবেন, আল্লাহ পাকে আঁরারে যা হতাবাত্তা হইলাম, আঁই সহ বেগ্গুনরে আমল গরিবাল্লাই তৌফিক দক। وآخر دعوانا أن الحمد لله رب العالمين. وصلى الله تعالى على خير خلقه ونور عرشه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله.